আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. এই মুহূর্তে আমরা আছি ওয়েস্টফিল্ড, ওয়েস্ট লন্ডন, যেখানো যে লন্ডনর যে বিল্ডিংটাত আগুন লাগছে। আমার লগে আছইন ইলিয়াস ভাই। আর কতক্ষণ আগে আমরা লাইভ দেখছি, আমরার আব্দুল্লাহ ভাইয়ে ইফতারর সময় দেখাইছইন যেন আমরার মুসলমান মানষে ইনো যেরা বিল্ডিংর আগুন লাগছে, সকলরে কিলা আমরার মুসলমান অকলে সাপোর্ট করছইন। অনেক চ্যারিটি থাকি আইছইন, আইয়া সাপোর্ট করছইন। আমরা আপনারারে দেখাইমু, আমার ঠিক পিছে অনেক মানষর যেরা ঘর জ্বলছে, অনেক মানষর কাপড় দেখরাম, বউত মানষে হয়তো কাপড় দান করছইন। ইনো অনেক খানির জাগা, মানে খানির জিনিস অকল আছে, মানষে খানি দিছইন, পানি দিছইন। অনকু ইনো প্রচুর মানুষ আছইন, মানষে এবো খানি দিরা, যাচরা, সব জাতর মানষে একে অইন্যরে হেল্প কররা, খানির কথা জিকা কররা, খানি দিরা। সো আমরা ঘুরি ঘুরি ইনো যেরা মানুষ আছইন সবরে দেখাইবার চেষ্টা করমু এবং মাতাইবার চেষ্টা করমু। সো আপনারা লগে থাকউক্কা। আর এই মুহূর্তে আমরার ইলিয়াস ভাইরে দিলাইমু, ইলিয়াস ভাইরে দিয়া আর আমরা ঘুইরা দেখমু গিয়া স্থায়ী। আমরা ঘুরি ঘুরি দেখমু, ইনো প্রচুর মানুষ আছইন, একে অইন্যরে হেল্প কররা, সাহায্য কররা, যে যেলা পাররা। সো আমি একটুকু আপনারারে দেখাইলাই ও জাগাটা, ও জাগাটা আমি দেখাইলাই, আমি যেনো আছি, দেখউক্কা, এবো প্রচুর মানুষ ইনো, প্রচুর মানুষ আছইন ইনো। এরপরে ও সাইডে যদি দেখি আমরা, ইনো এক ইয়ার্ড আছে, ইয়ার্ডর ভিতরে অনেক জিনিস, মনে হয় হয়তো যে বিল্ডিংও কিতা করা অইছিল, আগুন যেন লাগছে, এই আগুনর যেরা মানষে জিনিস অকল বাঁচাইয়া বার করছইন, ইটে ইটে হয়তো বার করছইন। আর ইনো অনেক মানষে খানি দিরা, একে অইন্যরে হেল্প করবার চেষ্টা কররা, সহযোগিতা করবার চেষ্টা কররা, খানি, পানি, যা যেটা লাগে, আছইন। সো আমরার লগে আপনারা যে যেখান থাকি জয়েন অইছইন, প্লিজ শেয়ার করবা, আরো মানষরে দেখবার সুযোগ করি দিবা। আর আমরা অনকু ইনো যেরাও আছইন, সবরে আমরা চেষ্টা করমু, আমরা ঘুইরা দেখাইবার লাগি আপনারারে, আমরার লগে থাকউক্কা। সো আমি পাস ওভার করিলাই আমরার ইলিয়াস ভাইরে। ইলিয়াস ভাই, তোমাদের ফ্রেন্ড, আসসালামু আলাইকুম। Welcome to Sylhet to London. আমরা অইলো গিয়া লাইভ আপনারারে দেখাইয়ার ওয়েস্ট লন্ডন তনে। তো আপনারা আমরার লাইভ দেখছইন, আমি আর মইন ভাই লাইভ করছি, আপনারা লাইভ, আশা করি লাইভ দেখছইন। তো এগুলো অইলো গিয়া বর্তমানে আপডেট অইলো গিয়া, অনেক পরিবারও হোমলেস অই গেছইন, তারার ঘর তো নাই, বিল্ডিং তো জ্বলিয়া গেছে, বিল্ডিং আবো জ্বলের, আমরা দেখছি, পুলিশে কনফার্ম করছে যে যত মানুষ মারানি গেছইন। তো ওটার রিপোর্ট আস্তে আস্তে আর যে অইলো গিয়া লন্ডনর ফায়ার ব্রিগেডর হেড, যে বেটি মহিলা, তাই ওটা কইছে রিপোর্টর মাঝে আইছে, তাই অইলো গিয়া ফায়ার ফাইটার 29 বছর ধরি, তাই অইলো গিয়া আস্তা লন্ডনর ফায়ার ব্রিগেডর হেড, তাই কইছে 29 বছরে আমি অইলো গিয়া ইটা দেখছি না, যেটা আমি দেখছি, বিল্ডিং জ্বলের, যেটা আমি দেখছি ঘটনা, ইটা আমি 29 বছরে আমি দেখছি না। তো ইমাজিন করতা পারবা, ইটা অইলো গিয়া বড় অপারেশন। আমরা যেখানো আইছি, ইনো মাঝে যত মানুষে লড়াচড়া কররা, ইনো মাঝে আপনারা, মইন ভাই দেখাইছইন, অনেক কাপড় আছে, মানুষ আনিয়া কাপড় দিরা, ডোনেশন দিরা। আমরারে মানুষে জিকাইরা, "তুমি তাইন খাইতায় নি, কুনতা খাইতায় নি, পানি খাইতায় নি?" অনো বাঙালি একজন ভাইরে পাইছলাম, সিলেটি ভাই, তানর ব্যবসায়ী অনো আছে, টেকওয়ে অনো আছে, তো তানর লগে মাত অইয়া আইছে, তাইন আমরারে ফ্রি অইয়ারলে থুড়া বাদে আমরারে ইন্টারভিউ দিবা। তো দেখি এবলা তাইন ভাইসাব ফ্রি অইছইন নি, ভাইসাব যদি ফ্রি যদি থাকইন, আপনারার লগে ইন্টারভিউ করাইমু। তো আচ্ছা, ঠিক আছে ভাইসাব, আপনার নাম কিতা কইবা? আমার নাম মহিউদ্দিন চৌধুরী। আচ্ছা, ভাইসাবর নাম মহিউদ্দিন চৌধুরী, তানর ব্যবসা অনো Chelsea Spice and Grill Indian Takeaway। তো আমরারে থুড়া আপডেট করবায় নি, কিতা অইয়া যার, তো আমরার ভিউয়ার যারা আছইন, সকলে দেখতা পারবা। জি, অয়। তো আমরারে থুড়া আপডেট করি লাউক্কা। আর আমরার যারা ভিউয়ার্স আছইন সিলেটি, আমরার গেছে 2 লাখ ভিউয়ার্স আছইন সিলেটি আস্তা দুনিয়ার মাঝে। তো থুড়া তারা জানতা চাইরা কিতা অইছে, এবলা কিতা অইলো, ইতা খানি কিতা, যারা ব্যবসাআলা আছইন লোকাল, তারা কিতা করা। তো থুড়া আপনে আপডেট দিবা প্লিজ, ধন্যবাদ। জি, আমরা ইনো তো আমরার বিজনেস ইনো, আমি ই এরিয়াত আগেও লিভ করছি, আমি নেক্সট বিল্ডিংও আমি আছলাম প্রায় 1990 থাকি ধরিয়া 2006 পর্যন্ত আমি বিল্ডিংও আছলাম, নেক্সট বিল্ডিংও। তো ই বিল্ডিংও আমরা সিলেটি আছইন তিন থাকি চাইর ফ্যামিলি অইবা। One of the family আমার খুব পরিচিত, আমার ছেলের, তান ছেলে আমার ছেলের লগে লেখাপড়াও করছইন। তো তারা 15 ফ্লোরও থাকতা, তারা এস্কেপ করছইন, but another family আমি মনে করি না তারা এস্কেপ করতা পারছইন করি, কারণ তারার লগে, তারার ফ্যামিলি মেম্বারর লগে মাত অইছে রাইত, তারা কইছইন তারা বারইতা পাররা না। তো তারার সম্বন্ধে আর শিওর না, আমার মনে হয় না তারা সারভাইভ করছইন করি। আমরা পেজো অইলো গিয়া পোস্ট করছি, আমরা এক ফ্যামিলির কথা জানি, তারার বাড়ি অইলো গিয়া মৌলভীবাজার, তারা 17 তালাত আছলা, ও ফ্যামিলির কথা কইরায় নি না অন্য ফ্যামিলি? জি, জি, ও ফ্যামিলির কথাউ কইয়ার। আর আপনার গেছে পয়লা আমরা একটা জানতাম চাইরাম, আমরা যে সময় ঘটনাটা অইছিল, আমরা ঠিক প্রায় 4টার সময় আমরা ইনো আইয়া উপস্থিত অইছি, আমরা দেখাইছি, অনেক মানষে দেখছইন। সো, আপনার গেছ থাকি আমরা আপাতত যেটা জানতাম চাইরাম, কান্দার হিসাবে, কান্দার বিল্ডিংও আপনে আছলা, ঘটনাটা হঠাৎ অইছে? আমি যতটুকু জানি, কারণ আমি তো লিভ করি লাইছি প্লেস, ধরইন রাইত 12টার দিকে আমরা, তো 12টার পরে ঘটনা ঘটছে। 12টার পরে ঘটনা। 12টার পরে ঘটনা ঘটছে। ধরইন, যতটুকু জানি, just 10 minutes before 1 o'clock. বিল্ডিংও যে সময় আগুন ধরছে, আস্তা বিল্ডিং তো মানে আমি দেখার লগে লগে আমরা আইতে আইতে দেখা যার বিল্ডিংটা আস্তা বার্ন অই গেছে, ঠিক আছে? খুব দ্রুত মানে এই আগুনটা জ্বলিয়া গেছে আস্তা বিল্ডিং। সো তারা তো অনকু আপডেট করছইন, রিপোর্ট করছইন যে মাত্র 12 জন মানে মারা গেছইন আর অনেক ইনজুর আছইন। সো ইটার সম্পর্কে আপনে কিতা কইবা? আমার মনে অয় না, 12 জন থাকি অনেক বেশি অইবো। কিতার লাগি, যারা আপস্টেয়ার রইছইন আর কি, তারা তো বারইতা পারছইন না। যেমন আমরা এক বাঙালির খবর আপনারা নিজে, আপনারা জানইন এবং নিউজ করছইনও, কারণ তারা উপরে রই গেছইন, তারা বারইতা পারছইন না। আর গ্রেনফেল টাওয়ার তো আমরা সবসময় যাই, কারণ আমরার বিজনেস ডেলিভারি থাকে। আমি কাইলকেও গেছি, 171ও গিয়া ডেলিভারি দিছি। সো ইন থাকি বারনি, এস্কেপ করা ভেরি হার্ড, কারণ এই বিল্ডিংটা কয়তলা ভাইজান? এটা 24th floor, কারণ 20 তলা আছিল, তারা রিসেন্টলি চাইর তলা আরো এক্সটেনশন করিয়া তারা 24 তলা বানাইছইন। আমরা তো বিভিন্ন নিউজও হুনছি যে বিল্ডিংটা রিফারবিশ করা অইছে, যে একটা কেউ কইরা 9 মিলিয়ন, কেউ কইরা 10 মিলিয়ন দিয়া গেছে বছর, 2015ও না 14ও কামটা শেষ অইছে। সো এই কামও হয়তো নিশ্চয় কিছু করছইন যাতে এই আগুনটা মানে দ্রুত আস্তা বিল্ডিং জলদি জ্বলিয়া গেছে। জি, আমি একটু আগে আমার বিবিসি প্যানোরামার তারার নিউজ করইন, তারার লগে আমার মাত অইছে, তারাও কইছইন যে ওই যে তারা যে রিফারবিশ করছইন, তারা extra insulation use করছইন আর কি। তো এক্সট্রা ইনসুলেশনর মাঝখানো যে গ্যাপটা আছিল, ও গ্যাপও ফায়ার লাগছে, ফায়ার লাগাই গিয়া ফায়ারটা দ্রুত গেছে গিয়া আপস্টেয়ারও আপনার। এরপরে তো বিল্ডিংও গ্যাস লাইনও আছিল আপনার, এটা গ্যাস আছিল, ইলেকট্রিসিটি আছিল, বহুত আছিল। তো এখনো তো শিওর অইছে না, হয়তো ফায়ার সার্ভিসে তারা পরে বা স্পেশালিস্ট অকলে তারা দেখবা, দেখিয়া তারা কইবা এটা কিতা অইছে। সামথিং আছে যেটা গিয়া আপনার ইলা অইছে, নাইলে তো অওয়ার কথা না, এটা ইলা এক্সেপশনের ব্যাপার। তো আমরা আসলে মানষে যথেষ্ট সাহায্য কররা ইনো, ইনোর লোকাল পিপুল অকলে ভিকটিম অকলর লাগি যথেষ্ট সাহায্য কররা, আপনারা তো নিজেও দেখরা। আমরাও যতটুকু পারি আমরা সাপোর্ট করছি। আর আরও লোকাল কমিউনিটির মানুষ অকল যারা আছইন, আমরার আরও বাঙালি কমিউনিটির যারা যারা আছইন, ওখানে অনেক মানুষ আইছইন ইনো, আইয়া তারা হেল্প করছইন। লোকাল মস্ক অকলেও তারা সাহায্য কররা। আমরা তো ইফতারর সময় দেখছি আমরার মুসলমান কমিউনিটি খুবই বড় একটা সাড়া দিছইন, আইয়া সকলরে খানি বা ইফতারর সময় অনেকরে, অন্য ধর্মর মানুষরে লইয়াও ইফতার করছইন। আমরা বিগ ক্রাউড দেখছি যেনে রাস্তাত বইয়া সবে মিল্লা খানি খাইছি বা ইফতার কিতা করছি। সো এই মুহূর্তে আর কিতা আপনার, ই যেনে অত সমস্ত কাপড় ইনো দেখা অর, এরা কিতা বাটা অইছে নি না ইতা যেরা বিল্ডিং ঘরো আছলা? এটা তো লোকাল মানষে তারা ঘর থাকি যে যেটা পারইন আনিয়া দিছইন। দিছইন। তো দিছে, দেওয়ার পরে এটা বিভিন্ন জায়গাত আছিল আপনার, যেমন ও ল্যাটিমার চার্চর তারার হলর মাঝে আছিল, তারপরে পিছে ম্যাক্সিলা ক্লাবও আছিল, আরও আরও জায়গাত আছিল। এখন সবটা তারা অন্তনে আনিয়া এখন তারা অনো সবটা একখানো দলা কররা আর কি। তো তারা অন্তনে যে যেলা পারইন আর কি নিবা আর কি। যে যার যে দরকার পড়বো ইনো তারা নিবা। বিল্ডিং আমরার দুই ফ্যামিলি কইলা নি আপনার জানা মতো আছলো? আমার জানা মতো দুই ফ্যামিলি, আর জানি না, আর যদি রিসেন্টলি কোনো ফ্যামিলি মুভ করিয়া থাকইন আর কি। আমরা একটা আপডেট যেটা পাইছি, একটা ফ্যামিলি, ফুল ফ্যামিলিরে মিলের না তুকাইয়া, কোনো কন্ট্যাক্ট মিলের না, আমরার পেজও আছে। তো তারার আপডেট আর দুই মৌলভীবাজার না নি? ওকে, আমরা আরো একটা ফ্যামিলি পাইছি আমরা আপডেট যেনে বিশ্বনাথ বাড়ি, তারারে তুকাইয়া মিলের না। তো তারা যেরা কইরা, এই যেনে 24 তলা বিল্ডিং, 24 তলা বিল্ডিং প্রচুর ফ্ল্যাট, অনেক ঘর আছে। অনেক ফ্ল্যাট। সো ইটা হিসাব করলে দেখা যায় 12 জন এগু ইনাফ নায়, অনেক মানুষ মারা গেছে। অইতো পারে, জি, জি, হ্যাঁ। আমার মনে হয় তো আরো মানুষ মারা যাইবো। আর বুঝা যাইবো যখন আপনার সবটা শেষ অই যায়। এখন তো ফায়ার অর, ভিতরে আগুন জ্বলের। এগো ভিতরে আগুন জ্বলের। এগো আগুন জ্বলের। সো ইটা বুঝা যাইবো পরে আর কি, এখন তো বুঝা যায় না কিছু। Thank you ভাইয়া, আপনে আমরারে সময় দেওয়ার লাগি। আমি জলদি এক জিনিস কইলাই, আপনে কইছলাই যে আপনে কাইলকু ডেলিভারি করছলাই 171। তো আপনে তো ও এলাকার মাঝে অনেক দিন ধরি ব্যবসা কররায়। তো আপনার কাছে কিলা লাগের যেনে কাইল রাইত আপনে কাস্টমারর ঘরো নিয়া খানি পৌঁছাইলায়, টেকওয়ে পৌঁছাইলায়, আর আইজ অইলো গিয়া বিল্ডিং জ্বলিয়া যার? না, আমি যখন বিল্ডিং দেখছি আর কি, টিভিত পয়লা দেখছি আমি, আমি যখন দেখছি আমার চকুত পানি আইছে। এখনো আমি যখন বিল্ডিং চাই আমার কাছে লাগে যেমন মানুষর স্যাড ফেস দেখলে যেলা লাগে আর কি, কালা অই গেছে, ওলা যেমন লাগে না, আমার কাছে কালা অই গেছে। ইটা খুব স্যাড আর কি, যে কারণ ই এরিয়াত আমি আইজ সিন্স 1990, আর অত বছর ধরি ই বিল্ডিং আমি দেখি আর এভরিডে আমি কামো আইতে হয় এবং এভরিডে আমি বিল্ডিং ইটারে দেখি। তো আমার কাছে ইটা খুব স্যাড লাগে আর কি, যে আর মানুষ ভিকটিম অকলর লাগি বিশেষ করি আমার খুব খারাপ লাগে। আর স্পেশালি যে ডেলিভারি আমি কাইল দিছি, তার চেহারা তো আমার চকুর সামনে ভাসি রইছে, যদিও family, white family, but আমার খুব খারাপ লাগে। তো ধন্যবাদ। আমরা বর্তমানে ফেসবুক লাইভ আছি সিলেট টু লন্ডন। আপনার গেছে ফেসবুক যদি থাকে, আপনে দেখতা পারবায় ও ইন্টারভিউ লাইভ। তো আপনে লাইক করবায়, কমেন্ট করবায় আর শেয়ারও করবায়। Thank you, brother. তো আমরা আরো কিছু কিছু জিনিস দেখাইমু। তো আপনার কিছু লাগলে আমরা পিছনে, আমরা আছি অনো। আপনারা কোনো হেল্প লাগলে আমরা আছি অনো। আমরা একটু পরে লিভ করি লিমু। আপনারা কিছু লাগলে আমরারে কইন যেন। জি আচ্ছা, ধন্যবাদ। তো আপনারা দেখছইন, আমি অনো মাঝে এক ভাইর লগে আমি ইন্টারভিউ করছি, তাইন অইলা গিয়া ব্যবসাআলা, তাইন অইলা গিয়া তানর টেকওয়ে আছে, Chelsea Spice and Grill Indian takeaway আছে, তাইন এক ব্যবসাআলা, তাইন অইলা গিয়া কাইলকু এক ঘরো গিয়া ডেলিভারি করছইন, আর আইজকু বিল্ডিং জ্বলিয়া যার। তো তানর কইয়া গেলা, তো আপনারা যেরা আছইন আমরার লগে, প্লিজ লাইক করবায়, আমরা চেষ্টা করমু পরিষ্কার করি দেখাইতাম, কমেন্ট করবায়, শেয়ার করবায়, আর আরো মানুষ দেখাইমু। আরো মানুষ দেখাইমু, আমরা মানুষর গেছ তনে চেষ্টা করমু ইন্টারভিউ লইতাম। তো এবলা অইলো গিয়া লন্ডন টাইম বাক্কা লেট অই গেছে, ইভিনিং অই গেছে, বা তবু মানুষে লড়াচড়া কররা, অনেক মানুষ। কিছু কিছু মানুষরে দেখছি আমরা অইলো গিয়া দূরই তনে আইছইন। তো আর অন্য অন্য সিটি তনে আইছইন, যেরা বেশি চ্যারিটি ওয়ার্ক করে, তারা চ্যারিটির লাগি। ইনোর মাঝে আপনে যদি দেখইন, ইনোর মাঝে টিল্লার লাখানি, কালা ব্যাগে ভরা টিল্লার লাখানি, খালি কাপড় আর কাপড় আর খানি আর খানি আর খানি, পানি, হুরুতাইন্তর খানি, আর আরো কত জিনিস অইছে। তো আমরা দেখাইমু, আপনারারে জিনিস দেখাইমু। আপনারা যেরা জানতা চাইন ই জাগা কুনানো, ই জাগা অইলো গিয়া আমরা ওয়েস্ট লন্ডন বর্তমানে আছি। আপনে গুগলো রিসার্চ করতা পারবায়। ও ভাইসাবর ঠিক ব্যবসার সামনে আছি, Chelsea Spice and Grill Indian Takeaway। তো আপনারা আউক্কা আমরার লগে, আমরা আরো দেখাইমু আপনারারে। ও অনো মাঝে পানি, নাস্তা, কাপড়, চেষ্টা করমু ভিতরে হামাইতাম। ভিতরে হামাইয়া অনো কিছু কিছু মানুষ আছইন, এরার গেছ তনে ইন্টারভিউ লইতাম। তো বাক্কা ফেমাস মানুষ অইয়া আছইন, আমরা চেষ্টা করমু যেরা আছইন ফেমাস, তো তারার গেছ তনে ইন্টারভিউ লইতাম আর তারারে মাতাইতাম। তো আপনারা আমরার লগে থাকবা। আমরা ভিতরে যাইমু, ভিতরে দেখাইমু। তো অনো মাঝে দেখতা পারবায় মানুষ লাইন ধরিয়া, সিরিয়াল ধরিয়া উবাই থাকছইন, জিনিস দিতা, কাপড় দিতা, লাইন ধরে উবাই থাকছইন। Thank you, Ilias ভাই। সো, ধন্যবাদ আপনারা যে যেখান থাকি জয়েন অইছইন। আপনারা দেখতা পাররা যেরা ই বিল্ডিংও আছলা, অনেকজন হয়তো বাঁচছইন, তারার ঘর নাই, তারা রাস্তায় রাস্তায় ওলা বই রইছইন। আর সবচেয়ে যে একটা খুশি লাগে, ইনো আমরার অনেক মুসলমান, এই, speak to them, yeah? আমরার অনেক, which one? অনেক মুসলমানে আইয়া তুমার কিতা কররা, হেল্প কররা। Can you give us some time, brother? Yeah. Wasim. Wasim. তো আমরা অইলো গিয়া এক ভাইর লগে আছি। I'll do the interview in English and then I'll translate in Bengali. The brother is called Wasim. He's a very familiar face on TV. He does a lot of charity work. You're from Bradford, right? Is it Birmingham? Birmingham, that's it, yeah. He's part of a charity called Human Relief Foundation. They go out to different countries in the world. I just come from Sylhet. I just come from Sylhet. So তাইন অইলা গিয়া, he just come from Sylhet, so we're just gonna do a quick interview with him and then I'll translate in Bengali. So obviously, as you can see, obviously the incident happened last night. There's a lot of people coming here. They're doing a lot of charity work. So if you want to tell our viewers what you're doing so far and everything, if you just want to explain, we've got a lot of viewers watching live. Obviously, we come from Birmingham, and even as far as Birmingham, people wanted to do something to help. So the community that I'm from, they got together, they collected a whole bunch of stuff, but then obviously they needed to get it to London. So one of my friends who has a business of renting the vans out, he made his vans available for free for people to do this. So we filled up a few vans and we've brought them down. And now we're just helping other people with their aid as well, helping them unload it and stuff. Because, look, I know it's just one van. It doesn't make that much of a difference. But we feel useless if we sit back and we do nothing. So that's the reason why we came. Obviously, what's the spirit like? What's the community spirit like? It's beautiful. Like, I come here, there's people from all different nationalities, all different colours, all different races, speaking all types of different languages, men, women, old, young, everything. And I think it's beautiful. It's a shame that something so negative has to happen to make something so positive happen. So thank you very much. I know you're a very busy man. You got your colleagues waiting for you. So thank you very much. Yeah. Jazakallah. Assalamu alaikum. Walaikum salam. তো তানর লগে, যেনর লগে মাতিছি, তানর নাম অইলো গিয়া ওয়াসিম। তো তাইন অইলা গিয়া একজন চ্যারিটি ওয়ার্কার, তাইন অইলা গিয়া বড় চ্যারিটির লাগি কাম করইন, তান লগে আমি ইন্টারভিউ করছি, তান লগে মাতিছি। তো অনো মাঝে আরো ভাইসাবরে পাইছি। ভাইসাব, আপনার নাম কিতা কইবা নি? আমার নাম সাদিক আহমদ শাকের। সাদিক আহমদ শাকের। তো আমরা অউ যে ইনো মাঝে যেন অর মানষে কাপড় দিরা, জিনিস দিরা, তো অউ ব্যাপারে থুড়া মাতবায় নি প্লিজ, আমরার ভিউয়ার্সর লাগি। ইনো রাইজ্যির জিনিসপত্র দেওয়া অইছে, আমিও দিছি আনিয়া রাইজ্যিরটা। মানে হকলেউ দেরা, মানে ই দেশো যে অমনাল হেল্প কররা, ইটা কল্পনার বারা ভাইসাব আপনার। কিলান কইতাম আপনার। আপনে কইলা আপনে কিছু কিছু জিনিস দিছইন। জি, জি, দিছি আপনে আনিয়া। মাল সামানা কিতা দিছইন? আনিয়া দিছি আপনার অউ যে হুরুতার খেলনা বেলনা, ওটা দিছি আনিয়া, এর বাদে কাপ টাপ আনিয়া দিছি, কিনিও আনিয়া দিছি, মানে যে হেল্প করছি তারারে, তারাও আমরারে হেল্প করে। যে কোনো আপদ বিপদে কামায়। আপনে কিতা লোকাল নি? জি, জি, জি। কোন জায়গায় থাকইন? কত দূরে? ওখান থেকে 2 মিনিটর রাস্তা। 2 মিনিট। জি, জি। ই যে সময় ঘটনাটা যে সময় অইছিল, এ সময় আপনারা, আমরা তো ফতা খাওয়াত আছলাম, জি, মানে জি, আমরা তো মুসলমান হকলে যেরা, জি, জি, লোকাল যেরা মুসলমান আছইন, এরা সবেউ কই কিতা পারে। সো আপনারা স্টার্টিংটা আমরারে একটু হুনাই। আমি যে সময় ফতা খানিত, ভাত খানিত বইছি আপনার, তখন সময় আমার ভাই সালাম ভাইয়ে ফোন করছইন আমার গেছে, কইন, "শাকের, জানোস নি ঘটনা?" আমি কই, "না, কিতা অইছে?" কইন, "অমলা অমলা, তুমরার অনো সাইটে আগুন লাগি গেছে।" আমি কইলাম, "ইয়া কিতা কইন?" কইন, "টিভি দেখ।" এসে আমি লগালগ টিভি অন করছি, দেখা যায় আগুন লাগছে ভাইসাব। বাদে উড়াউড়ি করি বারইয়া আইয়া রাইত দেখি আর চক্কর বা গেছে গি। সকালে আইয়া কিতা দেখলা? আইয়া কিতা দেখলা? আগুন আর আগুন। কতখান কান্দাত যাইতা পারছইন? না, বেশি দূর না। আগুন আর আগুন। আমরা যেটা খবর পাইছি, যেনে আমরা দূর থাকি একটা ভিডিও দেখছিলাম, ইনো দেখা গেছে বিল্ডিং থাকি মানুষ বারইবার লাগি অনেক চিক চিকরানি। জি, জি। আপনে আইয়া কিতা দেখছইন? না, আমরাও দেখছি দূর তো না, পুলিশে বেশি গালাত আইতে দিছে না, আমরারে আটকাই লইছে, বাক্কা মানুষ আছলাম আমরা, আটকাই লইছে। চিল্লানি কেমন হুনছইন? আপনে আরো একটু সামনে আউকা। খুব বেশি চিল্লাচিল্লি অইছে, খুব বেশি চিল্লাচিল্লি। মানুষ বারইবার চেষ্টা করছইন। চেষ্টা। তো আমরার তো রিপোর্ট এ পর্যন্ত পাইছি, বড় বড় মিডিয়া হকলে আমরারে কইছইন মাত্র 12 জন মারা গেছইন। ইকটার উপরে আপনে কিতা কইবা? 12 জন অইবা নি? না, বেশি অইবো ভাইসাব। বেশি অইবো। আস্তা বিল্ডিং তো আমরা 600 মানুষ। 600 মানুষ, 600 মানুষ প্লাস ইনো 24 তলা না 25 তলা আছে। তো এই বিল্ডিংও আমরার তো বাঙালিও আছলা। জি, বাঙালি দুই ফ্যামিলি আছে। দুই ফ্যামিলি আছলা। দুই ফ্যামিলি জানা মতো, ইয়া ফ্যামিলিরে চিনি। তারা, বইন একজনে জো দিছইন আপনার, ফেসবুকও ছাড়ছইন যে তান মৌলভীবাজার, আমরার গ্রামর সাইডে তান বাড়ি। তে তাইন ফেসবুকও ছাড়ছইন যে আমার লাগি দোয়া করিও, তাইন আর তান আব্বা বৃদ্ধ লইয়া তাইন মারা গেছইন, আর তান ভাই হুনছি বারই গেছে। তাইনর ভাই বারই গেছে। তাইনরে চিনইন নি আপনে? তা ভদ্রলোকরে, যে বয়স্ক মানুষ, তানরে চিনতাম, ওবায়দি আইতা যাইতা প্রায় দেখতাম তানরে। এই মুহূর্তে কই আছইন জানইন নি? না, জানি না। জানইন না। আমরা কেউরে, আত্মীয় স্বজন কেউরে চিনইন না? না, আমরা গেলাম মানে মাতলাম, না, দেখলাম মানে না, ফেসবুকও আপনারা যদি ইয়ে করইন তে পাইলিবা আর কি। আছে নাই। না ভাইসাব, জানলাম না ভাইসাব। আচ্ছা, যাই হোক, তো আমরা ইফতারর সময় দেখছি, আমরার ইনো অনেক মুসলমান হকলে সবাইরে, কে কালা, কে ধলা, ইতা দেখাত না, সকলরে একে অন্যরে হেল্প করার দেখলা। তো একটা আপনার, ওটার উপরে আপনে কইবা কি? না, ই দেশো ভাইসাব এমন একটা জিনিস অত সুন্দর লাগছে আর কি। আমি যে নিজেও আইছি, ইফতারর সময় হোক আর ইয়ে হোক, মুসলমান হোক, খ্রিস্টান হোক, হিন্দু হোক, মানে হকল একত্র অইয়া মানে সেবা যত্ন করছে। সেবা করছে। জি, জি, খুব বেশি ভালা লাগছে, খুব বেশি ভালা লাগছে। Thank you. আর কিতা এই সাইডে দি আছে যেন দেখানির জন্য আমরারে একটু হেল্প করবা? আর কুনু কিছু দেখরাম না ভাইসাব, অউ যে তারার হল, ও হলর মাঝে মানে মানুষ আনিয়া রাখছে, তা এবং মাল সামানও দিছে, খানিপত্র দিছে, এই যে অত সমস্ত মাল সামান, আগে এটা বিল্ডিং, যে বিল্ডিং জ্বলছে, ও বিল্ডিং থাকি আইছে না মানষে হেল্প কইরা? না, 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 ইটা সব আউট তনে আইছে। মানষে দিছে? গাড়ি ভরিয়া, জি, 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 বিভিন্ন ধরনের চ্যারিটি তনে আনিয়া দিছে, আনিয়া। ভাইর বাড়িটা কই? আমার বাড়ি মৌলভীবাজার, শাহবন্দর। নামটা? শাহবন্দর, সাদিক আহমদ শাকের। Thank you ভাই, আপনি thank you, thank you. So আমরা, thank you. ওকে, সো ধন্যবাদ। আপনারা দেখছইন, আমরার লোকাল যেরা ভাইয়াইন আছইন, এবো আছইন, ইনো প্রচুর মানুষ এবো। আর এই যে বিল্ডিংটাত আগুন লাগছে, আমরা জানি, আইজকুর সকালবেলা, রাইত, বিয়ান্তিবেলা, ফতার আগে 1টার দিকে ইনো আগুন লাগছে। এবো বিল্ডিংটাত আগুন জ্বলতে আছে। আমরা আপনারারে বিল্ডিং দেখাইমু, লগে থাকউকা। এবো বিল্ডিংও আগুন আছে। আমরা আরো এক ভাইরে পাইছি। আমরা ভাই, নামটা কিতা আপনি? আমার নাম আব্দুল সালাম। আব্দুল সালাম ভাই, দেশর বাড়ি কই? আমার বাড়ি মৌলভীবাজার। মৌলভীবাজার। জি। আপনি কিতা লোকাল থাকইন নি? আমি থাকি চেলসিত, বাট আমার বিজনেস এটা আমার। আচ্ছা, ওনার বিজনেস। জি, জি। এই বিজনেসর যে সময় ঘটনা হইছিল, আপনি কিতা আশেপাশে আছলা? আমি আসলে রাইতকু 11:30টার সময় আমি একটা ডেলিভারি দিছিলাম কালকু। দিয়া আমি আমার ও বিল্ডিংও নি? ও বিল্ডিংর তলে। আচ্ছা। ওই যে গ্রেনফেল টাওয়ার যেটাত আগুন লাগছে নিচে, আমি লাগা বিল্ডিং আমি একটা ডেলিভারি দিছিলাম, দিয়া আমি গেছিলাম কি ঘরো। জি। তে এই বিল্ডিংও যে আমার কাস্টমার, আমার খুব রেগুলার কাস্টমার, এ ফার্স্ট ফ্লোরও থাকে এবং খুব, মানে খুব বালা। তার লগে আমার আজকে একটু জোক ঢং তামশা করছি আমি। আমি যখন ঘরো গেছি তখন ফতা খাইতাম, খাইয়া আমি জাস্ট গেছি একটু, যেহেতু আমার শরীর বালা না, আমি একটু ঘুমাইতাম চাইছি। এর মধ্যে আমার মেয়ে কইছে যে, আমার বইন থাকে পিছে, তাই কইছে যে আগুন লাগছে। তখন থাকি আপনার উঠি আমি খুব মানে হুনিয়া, নিউজটা হুনিয়া শক অই গেছি যে এটা কিলাখান অইলো? আমি 2 ঘন্টা, 2.5 ঘন্টা আগে আমি নিজে আছলাম নিচে। আছলা, জি। আর কিলাখান এই জিনিসটা অইলো? এসে আমি আইয়া টেলিভিশন আইয়া লাগাইয়া বইছি, টেলিভিশন তখন নিউজটা গেছে না, মানে 2:30, 2:45টার সময় নিউজ গেছে, জি। দেখাইছে আপনার, তখন আপনার বওয়াত আছলাম, কত সময় আমি দেখছি। এরপরে আপনার সকালে তো টিভি টাভি দেখছি, আইয়া আবার কামো যে সময় আমরা ঢুকি 5:30টার আগে, তখন আমরা কান্দাত গেছি, গিয়া আমরা দেখছি যে কিলাখান অবস্থা, কারণ যাইতে দেয় না, ফটো উটো তুলছি। জি। বাট এনো আমরার পরিচিত বহুত কাস্টমার আছইন, আমার প্রায় এখন 10-15টা ফ্যামিলি আছে আমার কাস্টমার। অবশ্য, তো আমরার বাঙালি কেমন আছইন এই বিল্ডিংও আপনার জানা? আমরার বাঙালি আছইন তিন চাইর ফ্যামিলি। এক ফ্যামিলি আমার বইনর ফ্রেন্ড আছলা, তাইন মোটামুটি তারা এস্কেপ করছইন এদিন, তারা বাঁচছইন, তারা গেছইন গিয়া, তারা লাকিলি গেছলা কি উইমলিত আছলা তারা, জি, উইমলি। গিয়া বাঁচি গেছইন। আচ্ছা। আর আরো ফ্যামিলি আছলা 17 তালাত না 18 তালাত মনে হয়, তারা হোল ফ্যামিলি তারা মারা গেছইন। 14 তালাত, ও, তারা মারা গেছইন। বাট তান মনে হয় একটা ছেলে না কে আছিল, বারা আছিল, লাকিলি বাঁচছইন। আপনে এরারে আমরারে একটু পরিচয় করাই দিতা, তারার লগে মাতলে হয়তো আরো একটু আমরা ইনফরমেশন পাইলাম নে। কোনো এরা এনো কুনানো আছইন, আমরা কইতাম পারতাম না। আমার বইনে খুব চেজ করে, ট্রাই করে, কারণ আমার বইন থাকে কান্দাত, তাই খুব ট্রাই করে যে মিট করাইতো, কিন্তু কোনো অবস্থাতে আপনার নম্বরটা নিতে পারেনি, তো দুজন আমরা ই যারা আমরা চাইরাম, যারা আমরার বাঙালি বিল্ডিংও আছে, তারার কাছ থাকি আরো একটু বেশি ইনফরমেশন পাইমু। ইনশাআল্লাহ, আমি try my best. আপনার নম্বরটা দুজন আমরারে দিলাইন, প্লিজ। আচ্ছা, ঠিক আছে। আপনারা কিছু কইবা নি? So thank you, viewers, আপনারা যেরা আছইন, চলউক্কা আমরা ইনো প্রচুর মানুষ আমরা দেখরাম, শ শ মানুষ এবো একে অন্যর হেল্প কররা, সবেউ মুসলমান আছইন, সব ধরনর রিলিজনর মানুষ আছইন। সো সবরে আমরা অনকু দেখাত যাইমু। আপনারা যেরা আছইন, আমরারে ইনভাইট করউক্কা, আরো মানষরে দেখার সুযোগ করি দেউক্কা। আমরা চলউক্কা, আমরা এবলা যাইমুগি, আমরা দেখমু এই এরিয়াটা ঘুরিয়া, এই এরিয়াত একে অন্যরে কে কিলা হেল্প কররা। যা ঘটার তো ঘটি গেছে, আমরা এগু কিতা করতে পারছি না, বাট এই মুহূর্তে আমরা দেখার দরকার, লন্ডনর মতন জাগাত একটা ঘটনাত মানষে একে অন্যরে কিলা হেল্প কররা। আমার খুব ভালা লাগের, ধন্য লাগের যেন এমন একটা দেশো আমরা বসবাস কররাম, একে অন্যর লাগি খুবই মায়া আছে, মহব্বত আছে। আমরা ইফতারর সময় আমরার আব্দুল্লাহ ভাইয়ে লাইভ দেখাইছইন আমরারে, যেন ইফতারর সময় আমরার মুসলমান যেরা ভাইয়াইন বড় বড় কিতা আছইন জড়িত চ্যারিটি, তারা আইয়া হেল্প করছইন, তারা অনেক জিনিস হেল্প করছইন। আমরা আরো একটা জিনিস আমি আপনারার লগে মেনশন করতাম চাই, যে সময় ঘটনা অইছিল, আমরাও মনে হয় প্রথম চ্যানেল যেটা আমি আর ইলিয়াস ভাই আইয়া আপনারারে দেখাইছি, সকাল 4টার সময় আমরার পেজও আছে, যে ভিডিও 100,000 মানষে দেখিয়া আছইন। সো এই ভিডিওর মাঝে আমরা প্রথম এক বাঙালি ভাই পাইছিলাম, তাইন পপলা থাকি আইছইন, আইয়া তাইন পানি বা যেতাউ পারছইন, তাইন আইছইন, বুঝইন, আমি ঘরো বইতাম পারছি না, আমি আইছি যেরা যেরা হেল্প করতাম। আমরা পয়লাউ দেখছি অউ সময় যেনে এ সময় কেউ আইছলা না হেল্প সাহায্য করাত, আমরার অউ ভাইরে দেখছি তাইন পানি বারছইন। খুব গর্ব আমরা মনে করছি যেনে আমরার সমাজো এবো ইলা মানুষ আছইন। আর কিছু কইতা চাইবা নি? ওকে, সো আমরা যাইমুগি, ভিউয়ার্স, আমরার লগে থাকউক্কা, আমরা ঘুরিয়া দেখমু, এই এরিয়াত অনেক মানুষ আছইন। Are you ready? ভাইসাবে কইরা আমরা অইলো গিয়া মসজিদো যাইতাম, তো মসজিদর মাঝে ওই আমরা কইছইন অইলো গিয়া আমরা মাততাম অইয়া পারমু। তো আমরা মসজিদো ইনশাআল্লাহ বাদে যাইমু। মসজিদ অইলো গিয়া 2-3 মিনিট বাইদি, মসজিদর নাম অইলো গিয়া আকরাম মসজিদ। ভাইসাব আমরার লগে আছইন, আমরা এই মসজিদো নিয়া পৌঁছাইবা। তো আমরা অইলো গিয়া আপনারারে আরো দেখাইমু। Okay, let's go inside. Wanna go inside, yeah? Okay. Yeah. আপনারা ঠিক করো। Take the mic wire. You can see us. You can see us. It's fine. Camera লড়াই রায়। আমার ওয়্যার দেখতে বলছি। Yeah, that's fine. That's fine. No problem. Bravo, bravo. Look, look what you did. Take underneath. Yeah, that's it. All right, let's go in. তো আপনারা দেখতা পাররায়, অনো মাঝে অনেক জিনিস। Yeah, that's fine. No problem, bro. No problem. আমরার অনো এক ভলেন্টিয়ারে কইছইন আমরা অনো করা লাগবো, সেফটির লাগি, এখানে গাড়ি আর আর যার। তো সেফটির লাগি ভলেন্টিয়ারে কইছইন আমরা অখান তনো করার। তো আমরা আপনারারে জুম ইন করিয়া দেখাইমু অনেক জিনিস, অনেক মালামাল। অনো মাঝে পানি দেখরায়, বিস্কুট দেখরায়, স্প্যাগেটি দেখরায়, সবটা ডোনেট করানি অইছে, সব মানুষে ডোনেট করছইন। তো যেরা অইলো গিয়া পরিবার আছে না নি, অনেক পরিবার আছে বিল্ডিংর মাঝে, তারার এবলা ঘর নাই, তারার খানি নাই, তারার কাপড় নাই। তো বারার মানুষে সাপোর্ট করিয়া তারারে অনেক জিনিস দিছইন, কাপড় দিরা, খানি দিরা। তো ইটা অইলো গিয়া কুনু সরকারি কুন্তা না, ইটা অইলো গিয়া ভলেন্টিয়ারে হকলতা করা। তো অনেকজন ভলেন্টিয়ারে পাইছি আমি, তো তানরে আমি ইন্টারভিউ করাইমু, আর এর বাদে আমি থুড়া ট্রান্সলেট করাইমু তানর লগে। Thank you, আপনারা যে যেখান থাকি দেখরা। আর আমরা আরো জানতাম চাইরাম, ইনো আমরার অনেক, আমরা বাঙালি কতজন মারা গেছইন বা ই বিল্ডিংও আছলা। আমরা দেখছি, অনেক ভাইয়াইন ইনো পাইছি, যেরা দুই তিন ফ্যামিলি কেউ কইরা। সো আমরা তুকাইরাম এরারে, এরার গেছ থাকি আমরা আরো বেশি পাইমু, যেরা এই বিল্ডিংও থাকতা, বিশেষ করি আমরার বাঙালি। সো আপনারা যদি কেউ জানইন দুজন, আমরারে আরো একটা ইনফরমেশন দিবা, আমরা তারার লগে মাতাত যাইমু। আর ইনো দেখরাম সবে আইরা, একে অন্যরে খানি যাচরা, কেউ কিছু খাইতায় নি বা খুব ভালা লাগে। সব জাতর, সব ধর্মর মানুষ ইনো কিতা কররা। আপনারা দেখতা পাররা অনেক খানি ইনো দেওয়া অইছে। যেরা ই বিল্ডিংও আছলা বাঁচছইন, ই বিল্ডিংর অনেক মানুষ আমরা দেখরাম রাস্তার মাঝে বওয়াত আছইন, বইয়া খানরা, বিভিন্ন চিন্তা কররা, যেরারে খুয়াইছইন, তারা যেরা মারা গেছইন, বিভিন্ন জিনিস ইনো দেখরাম। আপনারা যেরা আসলে এক সামনে না আইলে জিনিসটা বুঝতা পারতা নায় যেনে কতখান কষ্টর মাঝে এই সমস্ত মানুষ আছইন। আর অনেক ভাইয়াইন্তে আপনারা বইনাইন্তে কমেন্ট কররা, আমরা আসলে কমেন্ট কিতা করতা পাররাম না, দেখতা পাররাম না। ইনোও দেখতা পাররা এক বইন আছইন মুসলমান, সবে একে অন্যরে হেল্প করবার চেষ্টা কররা। ইনো প্রচুর কাপড় মানষে দিছইন, বিভিন্ন চ্যারিটি থাকি, আমরা যেটা দেখতাম পাররাম। দেখউক্কা, মাথার উপরেদি যার। ই টিল্লাটা, মানে, ই কাপড়র যে জাগাটা দেখরা, এগু অনেক উঁচা। জানি না কতখান দেখতা পাররা, আমার মাথার থাকি আরো উঁচা। তা আমরার এই জিনিসটা, অনেক জিনিস ইনো আছে। মানষে লাগেজ ভরি ভরি, ব্যাগ ভরি ভরি, বিভিন্ন ব্র্যান্ডর কিতা অকল দেখরাম দিছইন। মাশাআল্লাহ। আমরা যে বাঙালি ভাই একজনরে মাতাইছলাম, অউ যেনে সামনে Chelsea spice and grill, অকটা তাইনর রেস্টুরেন্ট, তাইনর গেছ থাকি জানছি। আর বিল্ডিংটা আমরার যেটা জ্বলছে, আমরা সামনে লইয়া যাইমু, অউ বিল্ডিংর পাশে পিছনে যে বিল্ডিং, এবো আগুন চলের, আমরা আগুন ভিতরে আছে, আগুন দাখ দাখাই আগুন জ্বলের, আমরা এবো দেখতাম পারমু, আমরা যাইমু। আপনারা আমরার লগে থাকউক্কা, আমরা বিল্ডিংর পাশে যাইমু, অউ সাইডটা আমরা একটু ঘুইরা দেখিলাই সবাই একলগে। এরপরে আমরা যাইমু, গিয়া দেখমু আমরার কিতাটা। হুরুতাইন্তর খেলনাও আছে ইনো, আমরা দেখতাম পাররাম। ওকে, আমরা ইলিয়াস ভাইর গেছে দিলাইমু। ইলিয়াস ভাই চেষ্টা করবা যেন যারা আছে, অনো মাঝে আরকজন ভাইরে পাইছলাম, এইন অইলো গিয়া, আমি তানরে ইন্টারভিউ করমু, এইন অইলো গিয়া বাঙালি নায়, এইন অইলো গিয়া কালা একজন লোক। তো তাইন অইলো গিয়া অনো মাঝে হেল্প কররা, এবলা থুড়া রেস্ট লইরা। তো তাইন কইছইন আমার লগে থুড়া মাতবা, আমি ইংলিশে তানর লগে ইন্টারভিউ করমু, এর বাদে আমি চেষ্টা করমু তানরে আমি অইলো গিয়া বাঙালিয়ে ট্রান্সলেট করতাম। Okay, you can walk fast now. তো তাইন অনো আছইন, আমি ওবায়দি যাইয়ার। আমি তানরে ইন্টারভিউ করাইমু। তো আপনারা সকলে যারা দেখরায়, লাইক করবায়, আমরা যেন দেখাইয়ার, কমেন্ট করবায় আর শেয়ার করবায়, তো অন্য অন্য মানষে দেখতা পারবা। আপনারা কিতা করবায়? ইনভাইট অইয়া করবায়। আপনারা কিতা যদি করইন, শেয়ার বাটনো যদি টিপা মারইন, একটা অপশন থাকবো ইনভাইট। তো আপনারা অইলো গিয়া ইনভাইট করতা পারবা ফ্রেন্ডাইন্তরে, তারার গেছে নোটিফিকেশন যাইবো। আর এর বাদে আমরা তারা দেখতা পারবা। তো দেখতা পারবা। Bro, you ready, yeah? Speak to them. তার লগে মাতাইলে। ও ভাই, পেভমেন্টো আইও। অনো থাকো, অনো। বিহাইন্ড ওকে দেখাইতাম। আচ্ছা ভাই। আছে, আছে। Okay. You're in the way, you're in the way. It's okay, it's alright. You're not gonna be here alone. ও তো তা অনো একজন লোক পাইছি, তানরে আমি ইন্টারভিউ করাইমু। Hold on, hold on. Yeah. So if you just mention your name, obviously what you mentioned to me before, what you're doing here, and then obviously I'll just translate in my language. Okay. My name is Patrick, and I wake up this morning about 6 o'clock, and I turn on the telly, I look on the news, when I look, I see some building in flame. They say some building burning in White City from 12 o'clock last night. So when I look again, I say, "But that's not White City, that is down by Latimer." And then I just get up, put on my clothes, and jump on my bicycle, and I came down. This is the center that I hit first. When I went in there, everybody was in there. People making food, preparing food for everybody, and start helping out, bringing things. People was bringing things from the same minute, from 7 o'clock. Everybody was, thing was just pouring in water, drink, nappy, food, clothes, everything was. So you were just like as a volunteer? Yes, I was a volunteer, yes. Just taking a little rest now? Yes, I'm taking a little rest. I was here till about 3 o'clock. I went home, have a little rest, and then I wake up 6 o'clock, 7 o'clock, have a shower, come back down, and I'm still here, and it's about 11 going. Thank you very much for telling us. We wish you the best of luck. Thank you very much. Yeah. We're streaming live now on Sylhet to London, so you can watch us, yeah. তো ও ভাই, ওকে, আর এক্সপ্লেন করা লাগতো না, just তো অনো মাঝে দেখতা পাররা, আমরা সামনেদি। Would you be able to do interview? তারা করতো নায়। That's fine, no problem, no problem. তো আমরার সামনে অইলো গিয়া আরো আছইন, তারা অইলো গিয়া খানি দিরা, ভাত দিরা। আর যে ভাইর লগে মাতছি, যে অইলো গিয়া বাঙালি নায়, কালা ভাই যেইন, কালা আরো দেশর। তাইন কইছইন অইলো গিয়া তাইন হুনছইন ঘটনা অইছে বিয়ানে 6টা, তাইন আইছইন, সাহায্য করছইন অনর মাঝে, এর বাদে 3টা উনটায় ঘরো গেছইন, গোসল উসল করি আবার আইছইন। তো তাইন সাহায্য করাত আছলা আস্তা দিন। তো এবলা তাইন রেস্ট লইছইন, রেস্ট লইয়া তাইন আইছইন। তো তাইন হেরান অই গেছইন, তো এবলা এমনে আর কি বেশ কাম করা না, রেস্ট লইরা। তো তাইন কইছইন অইলো গিয়া তাইন ভলান্টিয়ার ক্যাপাসিটি আইছইন। তো আপনারা আরো দেখতা পাররা অন্য অন্য দেশর মানুষ আছইন, আমরার বাঙালি আছইন, মুসলমান আছইন, খ্রিস্টান আছইন, শিখরা মানুষ আছইন, সব জাতির মানুষ আছইন। তো দেখি আরো একজনর লগে দেখি আমরা ইন্টারভিউ করাইতাম পারিনি। তো দেখি আমরা, 1 মিনিট। মইন ভাই, আপনে মাতি লাও। আমি একজন ওকে, ওকে, ওকে। Thank you আপনারা যেরা আমরার লগে আছইন। আর আমরা ইবাজু দেখিয়া অলরেডি ঘুইরা দেখিলিছি। আমরা অনকু আপনারারে লইয়া যাইমু সামনে দিয়া, যে বিল্ডিংটা আমরা একটু দেখিয়া আই, কারণ অইলো বিল্ডিংটাত আমি এবো দেখরাম অনেক ঘন্টা অইগেছে, এবো বিল্ডিংও আগুইন জ্বলের। সো আমরা চেষ্টা করমু আপনারারে সামনে লইয়া যাওয়ার লাগি, আমরা বিল্ডিংটা ঘুইরা দেখার লাগি। আপনারা দেখতা পাররা অনো আমরার মুসলমান বইনাইন এবো আছইন, যারা একে অন্যরে খানি খাবাইরা, খানি দিরা বাইট্টা। এবো সব ধর্মর মানুষও আছে, একে অন্যরে তুকাইরা, কিতার মাঝে, বাক্সর মাঝে লইয়া লইয়া খানি আটরা আর কইরা সবাইরে। আমরারে অনেকজনে আইয়া অফার করছইন, মানে খাইতানি। সো ইনো অনেক খানি আছে, একে অন্যরে খানি দিরা, মায়া দেখাইরা, খুব সুন্দর লাগের। আপনারা প্রচুর কমেন্ট কররা, কিতা কররা আল্লায় জানইন। আমরার এক ভাইয়ে লেখছইন, "Thanks, Sylhet to London page for giving me a opportunity to watch." ধন্যবাদ ভাই, আপনে সুন্দর একটা কমেন্ট করার লাগি। আর যেরা শেয়ার করছইন না, প্লিজ শেয়ার কইরা অন্যরে দেখার সুযোগ করি দিবা। ধন্যবাদ। আমরা একটু ঘুইরা দেখিলাই। ওকে, আমরা অনকু যাইমুগি আপনারারে লইয়া আমরার বিল্ডিংটা দেখাত, যে বিল্ডিংটা আমরা দেখতা পাররাম এবো আগুইন চলের। ওকে, ইলিয়াস ভাই, here we go. তো আপনারারে আমরা দেখাইমু, বিল্ডিং দেখাইতাম, দেখাইমু, যাইতাম, বাট এবলা মানুষর জাম আর কি বেশি, অনেক মানুষ, তো আমরা রাস্তাঘাট কেয়ারফুল অওয়া লাগবো। অনেক মানুষ, ইটা কুনু সরকারি কুন্তা নায়, ইটা অইলো গিয়া মানুষর আর কি নিজর তনে কররা, চ্যারিটি কররা। তো অনো পাইছলাম অইলো গিয়া আরো জাতি মানুষ, তারা অইলো গিয়া শিখ মানুষ, তো তারা এমনে তারার লগে মাতিছলাম, তো তারারে কইছি তারা ইনো কিতা কররা, তারা কইছইন তারা একজন মানুষরে হেল্প করবার লাগি, সাহায্য করবার লাগি। তো কইছি আমি ইন্টারভিউ করবার লাগি, তারা কইছে ইন্টারভিউ করতাম চাইরাম, বাট তারা যে বিজি, তারা মানুষরে সাহায্য কররা। আমারে কইছইন আমি কুন্তা খাইতাম নি, আমি কইছি আমি কুন্তা খাইতাম নায়, আমি কুন্তা খাইলে আমার বাদ লাগে। কেনে ইটা খানি অইলো গিয়া যেরা মানুষর ঘর নাই, যেরা মানুষ অউ বিল্ডিং তনে যেরা ঘর নাই, তারার লাগি। তো আমি যদি নিজে যদি খানি খাই, আমার বাদ লাগে। বাট আমারে তবুও কইছইন, খাইলাও, পেটো ভুক লাগলে খাইলাও, বাট আমি কুন্তা খাইছি না। তো শিখরা মানুষ আছইন, সব জাতির মানুষ আছইন। ওটা দেখাইলাম। ও ভাই, ওকে। তো আপনারা দেখরায়, অনো মাঝে আরোকটা স্টল আছে। ইটা অইলো গিয়া আমরার কমিউনিটি সেন্টার। তো কমিউনিটি সেন্টার অইলো গিয়া মানুষ আছইন, ইটা অইলো গিয়া ভলান্টিয়ার্স, তারা অইলো গিয়া পানি দিরা হকলরে। তো অনো মাঝে লেখা আছে, "To those in need, please help yourself." তো ইটা অইলো গিয়া চার্চ তনে, তারা চার্চ তনে তারা পানি দিরা, অন্য অন্য খানি দিরা। আমরারে মানুষে কইরা খাইবার লাগি, বাট আমরা খাইয়ার না। ইটা অইলো গিয়া কমিউনিটি স্পিরিট। লন্ডনো যদি কুন্তা বড় যদি অয়, হকল এক অইন, একলা অইন, সকলে চ্যারিটি করইন, ভলান্টিয়ার করইন। Sorry, bro. Yeah, that's fine, no problem. Sorry. No problem, no problem. It's cool. You wanna say something? Yeah, speak to him. Trying to say something? Stay there, stay there, stay there. We're streaming live on Facebook, Sylhet to London page, so you can watch us. We've got 200,000 people following. So if you wanna give us a few words as to what you're doing here, obviously how did you come about to hear about what happened, obviously in the tower block, and then I'll just translate in my language. Well, from yesterday, I grew up here, innit? Like, round the corner. My cousin messaged me telling me the block's on fire. I thought it was the Hub block, 'cause you have so many tower buildings. Yeah. It's hard to know, innit? And then when I see it, I came from Shepherd's Bush and I can hear people screaming, "Help me, help me." I'm thinking, "Nah, this is like one movie." Got here, and then literally it's real life. But if I'm honest with you, I don't think it. They said it was a fridge. I don't think it was no fridge that did it. I mean, obviously, the investigation is still pending, so we'll find out shortly. But did you know anyone from the block? Yeah, a few people. I'll be respectful enough not to say no one's names, and it's just a few people. Some of them are okay. Not a problem, no problem. However, like, you need to understand. Have you been in contact with the friends that you know from the block? Like, are they all alright? Just one. Just one, yeah. And a little girl's missing, and I'm in contact with their family, but they're still looking for her. So you just come out, obviously helping out. Yeah, I've been here all day, innit? All day. Yeah, I've been here literally all day. The first thing I ate was what they've had to offer to us, like, on the street. Like, literally, just come out. My mum and my dad are just like, just stay there. This is where we grew up, innit. This is not just a community. This is like I kicked my first football over there. Yeah, yeah. Do you know what I mean? Obviously, how old are you? I'm 19. You're 19, so haven't got any, obviously it's getting late at night, haven't got school, college or work or anything tomorrow? No, no. No, you don't, yeah. Even if some people do, like my cousin does, but that's not, right now, that's not important. That's not important, yeah, obviously. You know what I mean? That's not important. Yeah. Alright, so that's fine. Thank you very much for that. Yeah, I'll just translate in my language, yeah. তাইন একজন ইয়াং ছেলে, 19 বছরি, তাইন অইলো গিয়া অউ এলাকাত থাকছইন, তাইন অইলো গিয়া অউ ছোট তনে বড় অইছইন অউ এলাকাত, তানর বয়স অইলো গিয়া 19। তো তানর এক দুইজন আছইন চিনার মানুষ, যেনে বিল্ডিংও আছলা, তো তাইন কুনু নাম-উম কইতা চাইরা না। তাইন থুড়া বেজার, তাইন ইনো আস্তা দিন ধরি ইনো মাঝে আছইন, তাইন ভলেন্টিয়ার কররা, তাইন অইলো গিয়া আপসেট আছইন, আমরার লগে ইলা বেশ মাতরা না, তাইন থুড়া বেজার আছইন, তো তাইন ইটা কইরা, আমার কুনু কাম কাজ কুনতা নাই কাইলকু, বাট কাম কাজ যুদিন থাকতো, ইটা ইম্পর্টেন্ট নায়। তাইন কইছইন অনেক মানুষ অইয়া বিয়ানে কাইলকু কাম কাজ থাকে, বা ইনো মাঝে ইম্পর্টেন্ট নায়। আমরা আস্তে মাতা লাগবো, এখানে ইটা অইলো গিয়া ভিজুয়াল, তো ইনো মাঝে ভিজুয়াল ওয়ালো মাঝে মানষে কততা লেখছইন, আমরা বেশি মাতলে জুরে তারা ডিস্টার্ব অইবো, তো আস্তে আস্তে মাতা লাগবো। তো অইলো গিয়া community, visual community, তো ইনো মাঝে মেসেজেস লেখা, আমরা চেষ্টা করমু জুম ইন করতাম। ইনো মাঝে লেখা, মানে, আমরা তুমাতানরে ভুলতাম নায়, এমনে আর কি, মানষে লেখিয়া গেছইন, যেছা লেখতা পারে, আমরাও যুদি পারি চাই, আমরাও লেখতাম পারমু, কলম দি লেখতাম পারমু, যেনে আমরা অইলো গিয়া, যেনে আপনারার লগে আছি। তো আরো দেখাইমু আপনারারে। রাস্তাঘাট অইলো গিয়া, ইবায়দি অইলো গিয়া বন্ধ, পুলিশে বন্ধ করিলিছে, মানষে যাইবার লাগি দেয় না। খালি আমরা দেখি কুনুখান তনে আপনারারে বিল্ডিং দেখাইতাম পারি নি। আগে যেবলা বিল্ডিং দেখছি, আবো জ্বলের, আগুন আবো জ্বলের। তো আমরা চেষ্টা করমু আপনারারে দেখাইতাম, আগুন আবো জ্বলের। তো আপনারা আমরার লগে থাকবায়, যেরা আমরার লগে জয়েন অইছইন, লাইক করবায়, কমেন্ট করবায়, শেয়ার করবায়, আমরা যেন দেখাইয়ার। তো অন্য মানুষেও দেখতা পারবা। তো বর্তমানে আছি আমরা অইলো গিয়া West London, W10 পোস্টকোডর মাঝে। তো ইনো অইলো গিয়া আরো মিডিয়া অকল আছইন, জার্নালিস্ট। আমরা চেষ্টা করমু আপনারারে দেখাইতাম, আপনারা আমরার লগে থাকবা। আপনারা আমরার লগে থাকবা, আমরা আপনারারে দেখাইমু। ইনো মাঝে পুলিশ অইয়া আছে, সিভিল ড্রেসর পুলিশ অইয়া আছে, তারা মানুষরে কন্ট্রোল করবার লাগি। আর অনেক মিডিয়া আছে। তো কমেন্ট অইয়া পড়িলিমু সামান্য, আমরা আপনারার কমেন্ট পড়মু। সালাম চৌধুরী কইছইন, "thanks ভাই, ধন্যবাদ আপনার কমেন্ট দেওয়ার লাগি।" তো আমরা দেখতাম, আমরা বিল্ডিংর সামনে আইছি, আর ই বিল্ডিংর সাইড থাকি দেখা যার না, ইনো ই সাইডও আগুন। আমরা অউ বিল্ডিংর হউ সাইডে আছলাম, আগুন দেখা গেছে। সো আমরা চেষ্টা করমু আপনারারে জুম দিয়া একটু সামনাত নেওয়ার লাগি। অনেক ঘন্টা অই গেছে, তবুও দেখা যার আগুন জ্বলে। ওকে, সো অউ লগে সামনে আছে আমরার বিল্ডিং, যে বিল্ডিংও আগুন লাগছে। একটা সেকেন্ড। আমরা আসলে যে সাইড থাকি আছি, ই সাইড অনকু থাকি আগুন দেখা যার না। হউ সাইডে আগে আছলাম, হউ সাইড থাকি আগুন দেখা গেছে। আগুন এবো জ্বলের। সো অউ লগে বিল্ডিং। আসলে ইখান থাকি সুন্দর দেখা যার না। ইখান থাকি আসলে সুন্দর দেখা যার না। আমরা চেষ্টা কররাম আপনারারে লইয়া যাওয়ার লাগি অন্য সাইডে। সো অন্য সাইডে গেলে দেখা যাইবো। আর আমরা ইলিয়াস ভাই, let's go, we need to go to the other side. O building দেখা যাইবো। ওকে, আপনারা লগে থাকুক, আমরা চেষ্টা কররাম হউ সাইডে লইয়া যাইবার লাগি। What's it for? It's a social media channel on Facebook. We've got 200,000 followers, mainly like Bangladeshi people living all around the world. So if you want to do a quick interview, I'll do it in English and then I'll just translate in my own language. So obviously, if you want to like mention your name, whether you live local or not, what you're doing here, did you know anyone from the block and so forth, and then I'll just translate, yeah? You ready, yeah? So I'll just leave it open to you, yeah? Cool. You want to, I'll hold it, don't worry. Oh, you hold it. I thought I was going to take the light, like, woo. Yeah, that's fine. Is it with you, yeah? Yeah. Okay, so, Oh, sorry, guys. I'm Shanae. I came down here today from Earls Court just to help out, hand out some water, some apples and all of that. Yeah, everything helps. So anything you can do. I mean, are you local? Earls Court, it's about 15 minutes away, but I go to college in this area. So you're quite local to this area. Did you know anyone from the block? Not from the block itself, but I know some, like, I have friends of families that were connected and stuff. Have you been in contact with the people that obviously live around the block? I have, yeah. And are they all fine, yeah? They're all getting there, yeah. It's going to take time to heal for everyone to obviously process this because it's such a big thing. But Definitely, definitely. So, I mean, what have you been today? What have you been doing today? Like? So as soon as I finished my coursework, I came down at like 2 p.m. and we've just been helping out ever since, handing out water, apples. Just water, yeah. Yeah. And how has the community spirit been? Because obviously it's like, it's quite late at night. To be honest, it's quite nice to see everyone grouped together. It's not something that you get to see very much in London, but it's actually one of the nicest things that I've seen in a while. I mean, I spoke to one person earlier and they said, obviously, I've got nothing to do tomorrow. But even if I did have school or college or work, I mean, that's the last thing on my mind. I mean, is that the same thing with you as well? It's totally the same with me. I'm really lucky because my college is in this area, so I can come and help out whenever, really, during the day tomorrow. But yeah, everyone should come down and help out as much as they can and spread love. That's all. All right, thank you very much, Sinead. Sinead, yeah? Sinead. Sinead. All right, thank you very much for, I mean, you can check us, Sylhet to London. I will. We're streaming live now. There's about 700 people watching you right now. We've got 200,000 followers. Damn. So obviously we're live now. So তানর নাম অইলো গিয়া Sinead, তাইন অইলো গিয়া লোকাল থাকইন, তাইন অইলো গিয়া student, college student. So তাইন অইয়া ভলান্টিয়ার করাত আছলা আস্তা দিন, তাইন অইলো গিয়া আইফল দেওয়াত আছলা, মানুষে বাটিয়া দেওয়াত আছলা, তানর এক দুইজন মানুষ চিনার আছইন, অউ বিল্ডিংর কান্দা কাছায় থাকইন, যোগাযোগ করছইন, তারা ঠিক আছইন। তো তাইন অইল কইরা, যেরা কান্দা কাছায় আছইন, তারা অইলো গিয়া আইতা পারবা, আইয়া সাহায্য করতা পারবা, ভলান্টিয়ার করতা পারবা, hand out apples করতা পারবা। Thanks for that, yeah. So তাইন কইরা অইলো গিয়া যেরা আছইন কান্দা কাছায় আউক্কা, সাহায্য করো। আমরা অইলো গিয়া কমিউনিটি স্পিরিট, এর মাঝে সরকারি কুনতা নাই, আমরা হকল এক অইছি, আমরা একজন আরেকজনরে সাহায্য করিয়ার। আর তাইন কইরা আমার কলেজও যুদিন কাইলকু যুদিন থাকে, ইটা অইলো গিয়া আমি ইটা চিন্তা করাত না, এখানে মানুষরে সাহায্য করানি আরো দরকারি। কলেজর ইটা অইলো গিয়া last thing of my mind, তো হুনছইন তাইন কইছইন। তো আপনারা থাকবায় আমরার লগে। আমি কমেন্ট এক দুইটা ট্রাই করমু পড়তাম। শেখুল মিয়া কইছইন, "Moulvibazari people is dead." আমরা হুনছি মৌলভীবাজারি মানুষ আছলা বিল্ডিংর মাঝে। তো আমরা পেজও পোস্ট করছি সিলেট টু লন্ডনও, তো আপনারা দেখতায় পারবায়। জামাল আলী দিছইন, "Very good, very good bro." ধন্যবাদ কমেন্ট দেওয়ার লাগি। আবু মারাজ ভাই দিছইন, "আরো মানুষরে মাতাও।" মানুষরে মাতাইয়ার ভাই, ইনো মাঝে হকলে মাততা চাইরা না কেনে, তারা অইলো গিয়া ভেরি স্যাড। কতজনর চউখর মাঝে চাইয়া যুদিন দেখো, কান্দন কান্দন লাগে, তো হকলে চাইরা না মাততা। আর যেরারে পাই আমরা চেষ্টা করিয়ার তারারে মাতাইবার লাগি। তুফাইল আলমে দিছইন, "Thank you brother, we can see through you." Thank you ভাই সাব, আমরারে কমেন্ট দেওয়ার লাগি। মোহাম্মদ শামসুজামানে দিছইন, "Carry on brother." জি ভাই সাব, ধন্যবাদ আমরারে কমেন্ট দেওয়ার লাগি। গুলাম শাহরিয়া আনু ভাইয়ে দিছইন, "Thanks." জি ভাই সাব, আপনার বালা কমেন্ট দেওয়ার লাগি। আনহার আহমেদে দিছইন, "দেখরাম বন্ধু।" জি, thank you দেখার লাগি। খালি দেখলে অইতো না, আপনারা শেয়ার করতা পারবায়। আপনারা টাইমলাইনো যেরা অইয়া আছইন ফেসবুক ফ্রেন্ড, তারা দেখতা পারবা। আপনে একজন অইয়া যুদিন শেয়ার যুদিন করইন, আরো 10 জনরে দেখাইতা পারবা। আস্তা দিনও আমরার ইনবক্সো মেসেজ আর, সিলেট টু লন্ডন ইনবক্সো মেসেজ আর, আমরা আবারই লাইভ দেখাইতাম। আমরা সকালে লাইভ দেখাইছলাম, ই সময় বেশ মিডিয়া আছলো না, ই সময় লন্ডন অইলো গিয়া ঘুমো আছলো, আমরা অইলো গিয়া আমি আর মইন ভাই আমরা আইছি, আমরা আপনারারে দেখাইছি, বিল্ডিং যেবলা জ্বলানিত আছলো, এর বাদে মানুষ ঘুম তনে আস্তে আস্তে উঠছইন, এবলা অইলো গিয়া আস্তা দিন মানষে একজন আরকজনরে সাহায্য করাত আছলা, আর এবলা রাইত অই গেছে, আর তবুও সাহায্য কররা, খানি দিরা, পানি দিরা, বাটিয়া দিরা। তো সাফিয়া বেগমে দিছইন, "Thanks ভাইয়া।" ধন্যবাদ আপনার কমেন্ট দেওয়ার লাগি। মোহাম্মদ কাদির ভাই দিছইন, "গুড।" ধন্যবাদ আপনার কমেন্ট দেওয়ার লাগি। তো আমরা দেখমু আরো বাঙালি মানুষরে পাইনি, সিলেটি মানুষরে পাইনি, যুদিন পাই তারারে, তারারে মাতাইমু। তো আবারই আইলাম অউ জাগাত। তো আপনারা দেখতা পাররায়, ইনোর মাঝে দেওয়ানি অর অইলো গিয়া আমরার দেশি খানিও কইতে গেলে, বইনাইন আছইন, এশিয়ান বইনাইন, তো তারা দিরা, ভাত দিরা মানুষরে, ভাত মানুষরে দিরা, নাকো গিরান লাগিয়া বই থাকছে। আমরারেও অফার করছে, আমরা খাইয়ার না। আচ্ছা, সামি চৌধুরী দিছইন, "ভাই, I want to help these people by donating some money. Is it possible by you guy?" Sami চৌধুরী ভাই, আপনে অইলো গিয়া সাহায্য করতায় পারবায়। আমরা ইনশাআল্লাহ রবিবারে আইমু ফান্ডরেইজর লাগি, তো আপনে সাহায্য করতা পারবায়। ইন্টারভিউ করমু নে নেক্সট। আমরা ইন্টারভিউ করমু নে হিন্দি। তো আমরা দেখাইমু মানুষরে। Again, you wanna go inside again, yeah? তো আবারই হামাইলাম। তো আপনারা আবারই দেখবায়, আমরা থুড়া দূরই থাকমু, কেন অনেক মানুষ আছইন, অনেক। আমি খালি এক জিনিস বুঝিয়ার না, খালি মানুষ আনিয়া মাল সামানা দিরা, বাট কেউ ইখান তনে নিরা না। তো না, আমি মইন ভাই কইরা আমি নিতাম, ইটা ঢঙ্গর ব্যাপার না। মইন ভাই আমি নিমু কিলা? ইনোর মাঝে মানষে খালি মাল দিরা, দিরা, দিরা। তাইন কইরা কেউ নিরা না। তো কেউ যখন নিরা না, আমি বাদ কথা কইলাম নি, যেন আমরার ইলিয়াস ভাইয়ে নিবার লাগি, বুঝছইন নি? আমিও পাইছি। আসলে, তো আসলে আপনার ইলিয়াস ভাইয়ে যে কথা কইছইন, আপনারা দুজনে একটু লক্ষ্য করইন ওদিকে দিয়া। ইনো অনেক মানুষ অনেকটা দিছইন, আপনারা দেখতা পাররা। ইনো প্রচুর জিনিস অকল ইনো দেওয়া অইছে, কাপড়, ড্রিঙ্ক, পানি। ইনো আমরার দেশি মানুষও আছইন, ইনো ডাইল দেখরাম দিরা, মিটর লগে ডাইল প্লেটো, ডাইল ভাতো দিরা। অনেক হানি, আপল, ইনো যত মানুষ আছইন এলাকাত, মানে ই এরিয়ার মাঝে সবর আতো খানি, বক্সর মাঝে, মানষর কান্দা লইয়া যাইরা গিয়া কইরা, যেনে খাইতায়নি ওটা, খাইতায়নি ওটা। একজনর গেছে একতা, খুব ভালা লাগের আসলে জিনিসটা দেখিয়া যেনে মানুষর মাঝে যেন একটা মায়া বা ভালোবাসা একে অন্যর লাগি, সবার লাগি। ইনো সব দেশর মানুষ আছে, আমি দেখছি ইনো শিখ অকল তারাও খানি দিরা, এরপরে জুইশ অকলও দেখছি, আর আমরার মুসলমান অকলতরেও দেখছি। তো আমরার মুসলিম ভাইয়াইন্তরে যেনে কিতা কররা ইফতারর সময়। আরো এক ভাই পাইছি, আমরার লগে থাকউক্কা। তুমি মাতো, মাতো, don't worry, it's okay. ভাই। Okay, that's fine. I'll ask you the questions in English. If you can reply in Hindi, or I'll just He'll do Hindi, I'll do a bit of English. Okay, that's fine. Team effort. তো আমরা দুইজন ভাইরে পাইছি, তারা অইলো গিয়া, where are you guys from originally? If you don't mind me asking. So he's from West London. No, like your, I'm from Original, all right. Your original. So Delhi and India. Punjab, yeah, India, India. তো তারা অইলো গিয়া, is it both India, yeah? Yeah, India, okay. India. তো আমরা দুই ভাইরে পাইছি, তারা লন্ডন, লন্ডনি, বাট তারা অইলো গিয়া ব্যাকগ্রাউন্ড, যেন আমরা বাংলাদেশ, তারা অইলো গিয়া ইন্ডিয়ান, তো আমরা এনরে ইন্টারভিউ করমু। তো এনে ইন হিন্দি মাতবা আর ইন ইংলিশ মাতবা। So, okay, I'll do the English one, and then my colleague will do the Hindi one with you. So it's easier for us. Obviously, if you just explain what you're doing here today, obviously I did see you helping out. So if you just tell us what you're doing here today, did you know anyone from the block? Yeah, so down the road there's a Sikh temple, Shepherd's Bush Gurdwara, and that was set up in 1904. Okay. And that particular building's been here since 1968, yeah? Wow. So there's been Sikhs in this area for the last, like, 30, 40, 50 years effectively, yeah? Number one. So I used to go there as a youngster. Now I actually live in East London, me and you are neighbours. Yeah, I'm in Whitechapel. Yes, I'm in Hackney, yeah? Right, so I've got a flat there, but as a kid I used to come to this temple because it's the original temple. Right. Now, so we did, so several years ago, we got this philosophy of free food, free accommodation for the all community. So we went to Calais. In France? In France. So we did two food langar sevas in Calais. The camp? Yeah, the Calais camp, yeah. Now, we've got charities, United Sikhs, they do go to disasters all over the world. They went, like, to France, they went to the tsunami, you know, in Did they do something in the Manchester? Yeah, as well. Manchester, that's it, United Sikhs, yeah. I saw, so they came along with the local temple youngsters. I'm part of that group, yeah. United Sikhs and Khalsa Aid as well, who do work all over Afghanistan, but they've done lately Syria. Syria, yeah. And they basically coordinated, first was distribution of stuff, then it will start off the food distribution. So we've been doing food here this evening, and we're gonna be here all week doing food, vegetarian food, yeah, the whole week. So did you know anyone from the block? Or? So there were people here earlier from our temple who knew people from the block, from a couple of families from the block, and then people from the local area. So I know some people, so I've got West Indian friends from the local area, yeah? Yeah. And it's a, you know, we come here sometimes to the carnival, So we take part with the community. In the same way, if you're going to be there for celebrations, you should also be there for time of need. Time of need, definitely. And what shows your character is that in a time of need, make it into a celebration as well. Definitely. I mean, And today's been a beautiful atmosphere, a lot of love and How has happiness. the community spirit been? Brilliant. Great day, man. Yeah. Great day. So, I mean, everyone's mixing with each other, That's whether you're Muslim, 100%. Whether you're Sikh, whether you're Christian, don't matter. Labels in a disaster, labels don't matter. Blood doesn't matter because blood is all red. And people forget labels, they forget tribes, and they come together in pyar, you know, in love and happiness. So I'll quickly translate briefly, and then my colleague will do the interview with you in Hindi. Just a little bit. আচ্ছা, তো আচ্ছা, মইন ভাই করি লাউক্কা। ও বাজি, তোরা বাত কিজিয়ে হামারে সাথ। হামারে पंजाबी निकल जानी है। नहीं, नहीं, थोड़ी बोला। थोड़ा बोला करो। हमारे चैनल में आपके कंट्री का एक भाई है जो हमारे चैनल के लिए काम करते हैं, जिनका नाम है शुभेंदु। वो अभी उधर बहरीन में है। सो वो भी देख रहे हैं, वो भी हमको कमेंट दिया कि हमारे देश के भाई के साथ बात करो। तो आप यहाँ कब से आए हैं? देखो, हम यहाँ सेवा करने आए हैं यहाँ पे हम। वही तो, आज जो कर रहे हैं, इवनिंग टाइम आए हैं। शाम से यहाँ सेवा कर रहे हैं। जी, जी। और क्योंकि जब ज़रूरत पड़ती है तो हेल्प करनी चाहिए कम्युनिटी की, as a community में रह के। तो एक दूसरे की सेवा करेंगे, हेल्प करेंगे, तभी रिकवर कर पाएंगे और जल्दी ग्रो करेंगे। सो ये सब प्यार बांटने के लिए है, ताकि सबकी रिकवर कर पाए, सब में एक प्रेम भावना बनी रहे, इसलिए कर Thank you. जो I'm sure हमारे इंडिया के बहुत लोग अभी देख रहे हैं हमको यहाँ। So we're doing food and we're doing security as well tonight. Security भी कर रहे हैं आप। तो हाँ, अभी रात को यहाँ रुक के सुबह तक, क्योंकि इतना सब यहाँ के जो लोग ये बिल्डिंग के बचे हुए हैं, जो जिनका घर नहीं है, इनके कोई मिला आपको जो So mostly ਜਿਹੜੀ ਨਾ ਇੱਕ ਸੈਂਟਰ ਤੇ ਅਰਲੀਅਰ ਔਨ ਆਏ ਸੀਗੇ, ਐਂਡ ਤਿੰਨ ਸੈਂਟਰ ਆ, ਤਿੰਨਾਂ ਸੈਂਟਰਾਂ ਤੇ ਉਹ ਲੋਕ ਆਏ ਸੀਗੇ। So there are That was earlier. यहाँ पर तीन सेंटर है। जी। तो यहाँ पे सब तीनों सेंटर में लोग आ रहे थे जिनके घर जले हैं। तो यहाँ पर भी कुछ आए, कुछ और सेंटर्स पे गए, तो सबकी हेल्प करी उन्होंने। Thank you ভাইয়া, thank you, শুক্রিয়া, thank you. So আপনারা হুনছইন, ইনো আমরা একটু, আরো মানষে আইয়া দিরা জিনিস অকল। এবো দেখউক্কা, মানষে খালি এবো আইন্না জিনিস অকল দিরা। ইলিয়াস ভাইয়ে যেলা কইছলা যেনে ইনো তো অনেক মানষে দিরা, বাট কেউ তো খানি নিরাও না, এবং ইনো যে মাল সামানা দিরা, ইতাও দিন দিরা না। So thank you, আপনারা যেরা আমরার লগে আছইন। সো লউক্কা আমরা চাইরাম, অউ দেখউক্কা এবো মানষে জিনিস অকল লইয়া আইরা। মানুষর ফাল খালি তারা সাহায্য কররা, ভলেন্টিয়ার, তারা খালি মাল এবো লইয়া আইরা। ভ্যান তনে খালি লামাইরা, দৌড়িয়া দৌড়িয়া জাগাত নিয়া থইরা। তো আপনে দেখতা পাররা, মুসলমান মানুষ আছে, আনা মুসলমান মানুষ আছে, সব ধর্মর মানুষ আছইন, yeah, সব খ্রিস্টান মানুষ আছইন, সব দলর মানুষ আছইন। তো যে ভাইর লগে আমি ইন্টারভিউ করছিলাম ইংলিশে, এইন কইছইন, এই লেগা সমস্যার মাঝে, বিপদর মাঝে ইতা কুনু দল না, ইতা আমরা দলর মুখা চাই না। আমরা অইলো গিয়া মানুষ, আমরা মানুষরে সাহায্য করি। তাইন অইলো গিয়া সাহায্য কররা, সিকিউরিটি কররা, তাইন অইলো গিয়া এক গুরুদ্বারা, আমরার মসজিদ আছে, তারার গুরুদ্বারার একটা, তাইন জয়েন আছইন, তো তারা গুরুদ্বারা এক লগে অইছইন, তারা এক হাফতার লাগি। এক সেকেন্ড। আর কাম নাই করার লাগি, আশা করি আপনারা যেরা আছইন হুনছইন, আমরার ই ভাইয়ে কিতা কইছইন। তো আমরা টাইম ওয়েস্টিং না কইরা, আমরা চাইরাম, ই সাইড থাকি বিল্ডিং দেখাত গেছলাম, দেখা যার আগুন দেখা গেছে না। আমরা যে সময় আই, বিল্ডিংর অন্য সাইড থাকি দেখছি, বিল্ডিংর ভিতরে বদাক থাকি আগুন জ্বলের। তো আমরা চেষ্টা কররাম আপনারার হো সাইডো লইয়া যাইতাম। আর আপনারা দেখতা যেরা চাইরা যেনে এবো আগুন চলের, আমরা প্লিজ কমেন্ট আমরা একটু খেয়াল করমু। আমরা কমেন্ট লেখউক্কা যেরা আপনারা আগুন দেখতা চাইরা। ই বাজু দেখাই দিছি একে অন্যরে কিলা হেল্প কররা। আমরা চাইরাম বিল্ডিংটাত অনেক ঘন্টা অই গেছে, কয় ঘন্টা অনকু অইছে? উসে টাইম না। সো অনকু অনেক ঘন্টা অই গেছে, উসে টাইম না, 12টা অই গেছে। সো অলমোস্ট 12 ঘন্টা অই যার, বাট বিল্ডিংও এবো আগুন জ্বলের। সো আমরা চাইরাম হউ জাগাত যাইতাম, আপনারা একটু কমেন্ট কইরা দেখবা, কইবা যেনে আপনারা চাইরা নি বিল্ডিংটা দেখতা যেনে এবো আগুন জ্বলের। সো আমরা ইলিয়াস ভাইর কাছে যাইমগি, আমরা এবার, আমরার অনেক ভাইয়াইন আছইন দেখরাম, আমরার অ্যাডমিন প্যানেল থাকিও এবো আমরার লগে। Thank you. We gonna turn around now. তো আমি আরো কমেন্ট পড়মু আপনারার লাগি। খেয়াল রাখিও, কেউ কোন বিল্ডিং দেখা লাগে। মিয়া শেখে দিছইন, "Whatever you guys doing, very good." ধন্যবাদ আপনে মেসেজ দেওয়ানির লাগি। রুমেল মিয়া দিছইন, "thanks ভাই দেখার লাগি।" জি ভাই সাব, ধন্যবাদ আপনার কমেন্ট দেওয়ার লাগি। আপনে যেনে দেখরায়, সিলেট to London page share করবায় বেশ করি। কাজী ইসলাম ভাই দিছইন, "Brothers, you are doing great job, Almighty bless you." জি ভাই সাব, ইনো থুড়া ঝামেলাত আমরা পড়ি গেছি, তো ইনো মাঝে আমরা রাস্তা ফারিতে থুড়া কষ্ট অইব, আমরা অনো উবাইতাম অইব, আমরা ফারিতাম পাররাম না, কেনে অনেক মানুষ দেখতা পাররায় তো, ইটা তারা অইলো গিয়া অনেক কষ্ট করে। তারা অইলো গিয়া ধরিলাও, ইতা কাম ধরিলাও আর্মিয়ে করে, বিভিন্ন দেশো আর্মিয়ে করে। বাট ইনো মাঝে অইলো গিয়া নরমাল মানুষ, তারা কররা। Community spirit. Safia বেগম আফায় দিছইন, "সো স্যাড ভাইয়া।" জি অয় আফা, ভেরি স্যাড। আপনারা দেখরায় তো, ইনোর মাঝে আমরা সকল এক অইছি। মোহাম্মদ সাদিকুর রহমানে দিছইন, "I want to see." আপনে কিতা দেখতায়? আমরা তো দেখাইয়ার ভাই, আমরারে জানাইবায় কিতা দেখতায় চাও, আমরা আপনারারে দেখাইমু। হেলাল মুন্সি ভাই দিছইন, "দেখান ভাই।" জি ভাই সাহেব, আমরা আপনারারে দেখাইয়ার। সালাম আলাইকুম। আবু মারাজ ভাই দিছইন, "গুড ওয়ার্ক।" একটু জামো আমরা পড়ি গেছি। একটু জামর মাঝে আমরা পড়ি গেছি। দেখি খুব কষ্ট লাগের, জাফর খানে দিছইন। জি অয়, কষ্ট লাগের, আমরারও কষ্ট লাগের। মোহাম্মদ কবির মিয়া দিছইন, "Sorry we couldn't help you to save your life. I feel so sorry and my heart goes out to all the family." জি অয় ভাই সাহেব, আমরারও কষ্ট লাগের ইতা দেখিয়া। আমরা এর কারণে লাইভ দেখাইছি আপনারারে সকালে, লন্ডনর ফতা বাদে, আর আবার ই লাইভ দেখাইয়ার, লন্ডনর 12টা অই গেছে। তো আমরা সেহরির সময় আরো 2 ঘন্টা বাদে আমরা আপনারারে দেখাইয়ার, কারণ আমরার অনেক রিকোয়েস্ট আইছে সিলেট টু লন্ডন পেজো, যেন আপনারা আবার ই দেখাউক্কা, আপনারা লাইভ দেখাইছইন, আমরা আবার ই দেখতাম চাই। আদনান, এজন হুসাইনে দিছইন, "Yes, I want to see." Thank you, এজন হুসাইন ভাই। হাসিনা মোর্শেদ কাকুলিয়ে দিছইন, "so so sad." জি অয় আফা, so so sad, আপনারা দেখতায় পাররায় তো। তো ইনোর মাঝে দেখতায় পাররায়, হুরুতাইন্তর আছে না নি নেফি, এর বাদে পানি, এর বাদে আরো মাল। আমি আগে কইছি, আমি আবার কইয়ার, কন্টিনিউ দেখিয়ার মানষে মাল আনিয়া থইরা, পানির কেইস আইন খালি আনিয়া থইরা, কেউ কুনু মাল থইরা না, নিরা না। তো আরো 1-2 দিন বাদে মানুষ বারইবা না নি, আস্তে আস্তে যেরা থাকরা না নি এমার্জেন্সি লোকেশনো থাকরা। এমার্জেন্সি লোকেশনো থাকরা, তারা তো লাগবো না নি, খালি আস্তে আস্তে থাকার জাগা লাগবো না নি, এরা বারইবা। তো শেষ অই গেছে। তো তারা আটো অইলো গিয়া ক্লাপ কররা, এখানে অইলো গিয়া শেষ অই গেছে। আচ্ছা, আব্দুল মুমিন দেওয়ানে কইছইন, "Try to show the firefighters and emergency services." জি ভাই সাহেব, আমরা দেখাইছি আগে, ফায়ার ফাইটার অইলো গিয়া এখানো নাইও, তো এর কারণে আমরা দেখাইতাম পারাম না, বাট আমরা থুড়া দূরই যাইমু, চেষ্টা করমু ফায়ার ফাইটারে দেখাইতাম। সকালে আমরা ফায়ার ফাইটারে দেখাইছি, আর এমার্জেন্সি সার্ভিস আগে দেখলায় তো পুলিশ, তো পুলিশ আন আছইন, আমরা চেষ্টা করমু আপনারারে দেখাইতাম। আমানি হোসেন লিখছইন, "Where are you?" আমরা সকলরে সুযোগ করিয়া দিয়া দেখাইবার লাগি। আমানি হোসেন লিখছইন, "Where are you?" Near the building. জি অয়, জি অয়, আমরা বিল্ডিংর লাগি। তো আপনারা সকলে শেয়ার করবায়, তা অন্য মানুষে দেখতা পারবা সিলেট to London page. আমরা বর্তমানে লাইভ আছি, streaming live from West London, অউ বিল্ডিংর কাছাত। তারা আতো ইশারা দিরা, এখানে অইলো গিয়া একেবারে শর্ট টাইমর মাঝে যেনে অতজন মানুষে মাল লামাইছইন, একটু সময়র মাঝে যেনে অতজন মানষে মাল লামাইছইন, ভ্যানো তনে আর হনো নিয়া থইছইন 5 মিনিটর ভিতরে, তারা অইলো গিয়া যে খুশি, ওটার লাগি তারা অইলো গিয়া আতো ইশারা দিরা। তো হকল যেনে দেখরায়, কেউ অইলো গিয়া বেতন পান না, বেতনর স্টাফ নায়, হকল অইলো গিয়া ভলেন্টারি, বুঝছো নি? তো হকল অইলো গিয়া ভলেন্টারি স্টাফ, হকলরও কইতে গেলে কাইলকে অইলো গিয়া সকালে অইলো গিয়া একটা কামর দিন, হকলরও কাম কাজ, স্কুল কলেজ আছে। বাট কেউ অইলো গিয়া চিন্তা করের না যেনে কাইলকু বিয়ানে আমি কামো যাইতাম, কাইলকু বিয়ানে আমি যেনে লেখাপড়াত যাইতাম, ইতা কেউ চিন্তা করের না, বুঝছো নি? হুসেন আতিকায় দিছইন, "ব্রাদার, ই জাগার নাম কিতা?" হুসনে আতিকা, সরি, হুসনে আতিকা দিছইন, "ব্রাদার, ই জাগার নাম কিতা?" ই জাগা অইলো গিয়া লন্ডন, ইটা অইলো গিয়া ওয়েস্ট লন্ডন পড়ছে, ওয়েস্ট লন্ডন পড়ছে। নাজরিন হোসেন দিছইন, "Update on all those that made it out to safety, please." আমরা অইলো গিয়া আপডেট যেটা পাইরাম, আস্তে আস্তে পাইয়ার। So the update that we're getting is very, very, very slow. So you just have to bear with us. আমরা যেবলা ইনফরমেশন পাই, আমরা পেজর মাঝে পোস্ট করমু। নাইমা খান আফায় দিছইন, "সো স্যাড ভাই, কতজন ডেথ?" এক মিডিয়া রিপোর্টে কইছে 12 জন, 12 জন মারা গেছইন, আরকজনে কইছইন অইলো গিয়া আরো বেশি। তো আবো কনফার্ম নায়। Do you wanna do interview? তো মইন ভাই, তো অনো মাঝে দেখি, do you wanna do interview, sister? You're right, yeah? You tired? Do you wanna do a quick interview? Nah, you're tired, yeah? তো তারা ইন্টারভিউ করতা চাইরা না, ওরা অনেক tired, very tired, volunteers. তো মইন ভাই অনেক জন। আসসালামু আলাইকুম। আসসালামু আলাইকুম। You ready? Do you wanna do a quick interview? We'll just do a quick interview. Just 2 minutes, 1 minute. Yeah, we'll just do it here. Yeah. Stay there, stay there. Yeah, go. Okay. She's a journalist herself. She was here like from whole day. Okay. ইফতারও কিতা করছেন না? নাম কিতা? Speak to her. Okay. Assalamu alaikum. Alaikum salam. What's your name, sister? My name is Hatije. Haji, sorry? Hatije. It's Khadija in Arabic. Khadija, okay. So if you could kindly explain to us, obviously I'll leave the mic to you. If you could explain to us what you're doing here, how long you've been here, and what you're doing, did you know anyone from the block and so forth, to our viewers. We're streaming live now on Sylhet to London. We've got 200,000 followers worldwide. Right now, there's about 700 people watching this live right now. So if you could explain to our viewers, I'll then translate to our language. Okay, thank you. So first of all, I must say, I'm not a resident of this area, so I'm from Hounslow, and I'm very impressed by the solidarity and the community, what they're offering to people, those who are affected, and it's very astonishing. People help each other no matter what background, what faith, and it's very impressive, to be honest. There are no words to say. They all have to come and just show solidarity, just join this community. People are here since about maybe 28 hours and just helping each other and just talking to people. Just talking to people and it's like, very much. I cannot describe my feelings, and I have been here since 6 years, and I know how council houses are, and it's not easy to live in these kind of buildings because they are not that safe. So I myself, I don't know anyone from the tower, but I met a lot of witnesses. They were speaking about what happened, and people were crying a lot. People were jumping around from the balconies, and all these things happen. It's very sad, and you know what? It's very painful to see that a lot of people died. Yeah, a lot of people are still missing. And interestingly, the communities here, it doesn't matter which part from London, all came together to help, to offer food, to offer everything, whether it's for elderly people, whether it's for young people, whether it's for children, and they all offer places to stay, and also neighbors around this area as well. They do offer shelters. They are very hostile and they help each other. I'm very impressed by this. So Obviously, like I said, we've got a lot of people watching from all around the world. I mean, if they wanted to get involved, someone that's living in, just say, for example, Saudi Arabia or Qatar or Dubai, and they wanted to get involved, I mean, what would be the best way of them actually getting involved? Well, if you have relatives in London, just spread the word. Just tell them to come and join this community. And it's very impressive. There are a lot of volunteers from any kind of organization in London. Every single corner in London is represented here as a community, as an organization. I would really say if you cannot come physically, at least pray for the whole community in here, because they have been giving all the effort since about 28 hours. And I'm not lying, I came here at 7, about 8:30, and I'm still here, and it is nearly 1 o'clock at midnight, and people are not fed up. People still talk to each other. People still would like to give advice to those who are traumatized, and people, it's just like solidarity. So the community spirit is very good. It's very high, and it's very strong. So everybody is very impressed by it, and it's very nice to see actually the humanity didn't die in London. I'm very surprised myself, and definitively support it, whether it's physically or whether it's by prayers. These people really need help. And I must say as well, again, there are so many people missed, so we don't know anything about them. There are a lot of announcements going on. So if you cannot come to join, definitively try to find these people who are missing on Facebook or on the streets, wherever. If you see any announcement, they are matching with the profile of the people who are missing. Just tell the police or tell the community centers, and the mosque, the shelters, they are all open 24 hours. It's an amazing support. I mean, the thing about Britain is, I mean, when something bad happens, such as Manchester or London Bridge or the Tower Block, we all come together. We all come united, whether black or white, whether Muslim or non-Muslim. I mean, do you have anything to add to that? Yeah, definitely. So, you know what? People speak about these terroristic attacks recently happening in London, but what we all realize today, it's about being human. There is no background, there is no face, nothing. It has nothing to do with it. Yeah, you just have to have a kind heart, soft heart to help each other. And this is what I realized. This is what this incident proved in London. And again, I must say, there is a strong community support. I'm very impressed and inspired by it. I mean, I must let you go now. I would want you to get some rest. So thank you very much, Khadija. আসসালামু আলাইকুম। ও তো একজন তার মহিলার লগে মাতছি, তান নাম অইলো গিয়া খাদিজা, তাইন মুসলমান, তাইন একজন অইলো গিয়া সাংবাদিক অইয়ে। তো তাইন এমনে আমারে কইলা যেন তাইন সকাল তনে Speak Arabic. You want to speak Arabic? Yeah. Okay. Morocco, speak Morocco. I not speak Arabic. No, no, for here. You want to speak Arabic? Okay, 1 minute, yeah? Okay. 1 minute, yeah? Yeah, give me 1 minute. Come here. Okay. So, যে বইনর লগে মাতছিলাম, তান নাম খাদিজা, তাইন অইলো গিয়া জার্নালিস্ট অইয়া আছইন, সাংবাদিক আছইন। তাইন কইরা অইলো গিয়া, তাইন সকাল তনে অনো মানুষে চ্যারিটি ওয়ার্ক করা, মানুষে দিরা, আমরা লন্ডনো যেবলা কুনটা বাদ যেবলা অয়, কালা, ধলা, সাদা, হকল আমরা এক অই, বুঝছো নি? তো তাইন অইয়া কইরা, যেরা আছইন লন্ডনো বারা থাকরা, আপনারা কেউ যদি থাকে লন্ডনর মাঝে, আপনারা হকলে সাহায্য করবায়, দেখবায়, তো হকল মানষে দেখতা পারবা। তো তাইন অইলো গিয়া কইরা অইলো গিয়া, এটা অইলো গিয়া বাদ জিনিস, তাইন অইলো গিয়া ঘুমাইছইন না, তো তাইন অইলো গিয়া ঘুমাইতা পারবা। অর মাঝে আরক ভাই পাইছি, আমরার ই অইলো গিয়া, ই ভাই আমরার মিডল ইস্ট ভিউয়ার্সর লাগি, যেরা আছইন, সৌদিত আছইন, দুবাইত আছইন, Language Morocco. Yeah, যেরা সৌদিত আছইন, দুবাইত আছইন, আপনারার লাগি, তো তাইন অইলো গিয়া থুড়া মাতবা, আমরারে কইবা, তাইন অইলো গিয়া মরক্কন, তো তাইন অইলো গিয়া থুড়া কইবা, আর এর বাদে আমরা তানরে ইন্টারভিউ করলাই এর বাদে। So, আসসালামু আলাইকুম। السلام أخي. So if you just tell me your name and you can speak in Arabic. We have a lot of Arabic viewers. We have a lot of Bengali people living in Saudi Arabia, Dubai, Qatar. So you can speak Arabic, tell them. No problem. Thank you. I'll hold for you. Okay. هنا كما كتشوفوا معنا هنا خاوتنا المسلمين المغاربة والصومالي، بنغلاديش، كل people، too much people هنا، إخواننا اللي تحرقوا هنا، اللي كتشوفوا معنا هنا في Ladbroke Grove Station، هنايا هنا حدا بورتوبيلو، إخواننا اللي تحرقوا وماتوا بزاف ديال المسلمين، ودعوا لهم دعوة الخير، وبشر الصابرين الذين إذ أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. Thank you so much. Thank you very much. তো অনো হুনছইন একজন ভাই তাইন আরবিকে কইছইন, আমি বেশ কুনতা বুঝছি না, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন কইছইন, অখান আমি বুঝছি, দাওয়ার কথা কইছইন, অখান আমি তানরে বুঝছি, আর কইরা তাইন যেন বাঙালি আছইন, অন্য অন্য দেশর মানুষ আছইন, অখান আমি বুঝছি, আরবিক আমি বুঝছি না, সামান্য আপনে কইছইন আরবিক প্রয়োজন লাগি। সো, অনো মাঝে অইলো গিয়া আরকজন লোক অইলো গিয়া কালা লোক, আমি ইন্টারভিউটা ইংলিশে করিলিমু, আর টাইম পাইলে আমি অইলো গিয়া বাঙালি ট্রান্সলেট করিলিমু। So, I mean, good evening. If you could just tell me your name. My name's Just one minute. If you could just tell me your name, if you live local, did you know anyone from the tower block, what you're doing and so forth? We're missing one person, but the mum looked a bit shocked earlier. It's very confusing, but I'm not too sure at this particular moment. So, I mean, what are you doing, like, today, this evening? Well, today, well, basically, I've never seen so much unity amongst everybody, because this fire, it's a fire which engulfed, and I'm 54 years of age. I've never ever seen a building, it burnt for nearly 24 hours, and I mean, there's a lot of fatalities, and Do you know, I did see the fire brigade commissioner, the top fire officer in London. She said that she's been a fire brigade fire officer for 29 years and she's never seen anything like this. And she's in charge of all the firefighters. But I looked in amazement and I couldn't believe to see a tower block. I mean, I've watched a tower inferno on a movie and see people, the film, but this was reality, and it went on and on and on, and, you know, for the police, the fire brigade and everyone, and all our community to pull together. There are gonna be a lot of fatalities, but with unity, alhamdulillah, inshallah. Inshallah. God willing, we're all together and so many people. That's fine. They want me to go and do a bit of work down here. That's fine, no problem, no problem. Right, but this is love. That's fine. Thanks for that. Yeah, I better Let you go, yeah? I'll do a bit of graft. Yeah. তো তাইন সামান্য সময় মাতছইন কেনে, তাইন কইছইন আমি যাওয়া লাগবো, আমি গিয়া সাহায্য করা লাগবো, এর কারণে আমি আপনারার লগে বেশ মাততাম পারলাম না। আগুন দেখাইতাম, কও আগুন দেখাইতাম। তো আমরা আপনারারে আগুন দেখাইমু। তো তাইন উঠা কইরা তাইন সাহায্য কররা মানুষরে, উঠা কইরা তানর বয়স অইলো গিয়া 55-র কান্দাত, তাইন লন্ডন থাকরা, ইতা কুনুদিন দেখছইন না। তো আমি তানরে কইলাম, লন্ডনর যেইন মেইন ফায়ার ব্রিগেডর অফিসার যেইন আছইন মহিলা, তাইন 29 বছর ধরি অইলো গিয়া ফায়ার ব্রিগেডর অফিসার, আর তাইন উঠা কইরা তাইন ইতা কুন্তা জীবনে দেখছইন না। তো হকলেও কইরা তাইন ইতা কুন্তা দেখছইন না। This way, this way. তো অন্য মাঝে একটা চ্যারিটিরে পাইছি, ই চ্যারিটি অইলো গিয়া নাম করা, ই চ্যারিটি অইলো গিয়া, আমি আপনারারে দেখাইমু, ই চ্যারিটি অইলো গিয়া ক্যাপ ফাউন্ডেশন। না, আমি ভাইসাবর লগে মাতমু, আমি ভাইসাবরে চিনি। ওকে, ওকে, গো। তো তুমি একবার রাখো, আমি ভাইসাবরে লই I. Okay, thank you. So, আমরার আরো একটা চ্যারিটি আইছে। চ্যারিটি অকল আইরা, হেল্প কররা, সাহায্য কররা, সব ধর্মর মানুষ অকল আইরা। সো, আমরার ইলিয়াস ভাই গেছইন যেনে, ইনো আরো একটা চ্যারিটি আইছইন, তারার লগে আমরা একটু মাতমু। আমরার লগে থাকউক্কা। অনেক ভাইয়াইন্তে দেখরাম কমেন্ট কররা, সব কমেন্ট দুঃখিত আমরা পড়তাম পাররাম না। আমরার লগে থাকউক্কা। আর আমরা আপনারারে লইয়া যাইমু যেখানো বিল্ডিংটা এবো আগুন জ্বলের, এবো আগুন ভিতরে দাগদাগায় জ্বলের, আমরা কিতা করমু। এখন আইরা তাইন। অন্য মাঝে একজন ভাইরে পাইছি, তানর নাম অইলো গিয়া আব্দুল নূর, তাইন অইলো গিয়া বাঙালি, তাইন অইলো গিয়া সিলেটি, তাইন অইলো গিয়া এক চ্যারিটির অইলো গিয়া মেইন, চ্যারিটির নাম অইলো গিয়া ক্যাপ ফাউন্ডেশন। তো তারা অইলো গিয়া বেশি বাংলাদেশো কাম করে, সিলেটো কাম করে, অন্য অন্য জাগাত কাম করে, জকিগঞ্জো কাম করে। তো তারা অইলো গিয়া নাম করা। তো ভাইর নাম অইলো গিয়া আব্দুল নূর। তো তারা আইছইন ভ্যান লইয়া, মাল লইয়া আইছইন। তো তারা দেখতা পাররা, তারা অইলো গিয়া ভলেন্টিয়ার, তারা খালি মাল লামাইরা। তো মাল লামাইরা, দৌড়ে দৌড়ে দিরা। আমি ভাইসাবরে কইছি, সালাম করছি, তানরে কইছি, "আমি জানি আপনে অনেক বিজি মানুষ, আমারে 2টা মিনিট টাইম দিবায়নি?" তাইন কইছইন, "অবশ্য আপনারে 2 মিনিট টাইম দিমু।" আমি কইছি, "আমারে 2 মিনিট টাইম দিতে অইবো, আমি আপনারে ইন্টারভিউ করতাম অইবো। কেনে আপনে অইলে গিয়া ক্যাপ ফাউন্ডেশনর মেইন একজন। আর আমরার ভিউয়ার্সে জানইন যে না আপনে অইলে গিয়া ক্যাপ ফাউন্ডেশনর মেইন একজন। তো আমরা অইলো গিয়া আপনারারে ইন্টারভিউ করমু। আর আপনারারে মানষে জানইন, আপনে যেনে অনেক চ্যারিটি করইন, তো আপনারার গেছে আমরা ইন্টারভিউ লইমু।" তো তাইন আমারে কইছইন 2 মিনিট, ও দেখতা পাররা, তাইন অনেক বিজি আছইন, তাইন সকলতা কোঅর্ডিনেট কররা। তো তাইন বাঙালিয়ে কইবা, সিলেটিয়ে কইবা, আর এর বাদে আপনারা সকলে হুনতা পারবা। তাইন ফটো তুলরা দেখতা পাররা। 2 মিনিট, 2 মিনিট। তো তানরে আমরা 2 মিনিট দিলাই। তো তাইন 2 মিনিট দিরা। তো এর বাদে আমরা তানরে ইন্টারভিউ করমু। তো আপনারা অইলো গিয়া সকলে শেয়ার করবা। কেনে তাইন অইলো গিয়া একজন ভিআইপি মানুষ। চ্যারিটির লাগি, চ্যারিটি সেক্টর লাগি। আপনারা আমারে একটু সময় দিবায়, আমি রেডি অইয়ার, আমি তানরে He's going, bro. ও, আইরা, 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 1 minute, 1 minute, 1 minute, 1 minute. He's doing a live himself. না, না, আইরা, আইরা। আইরা, আইরা। তানরে একটু সময় দিতে অইবো কেনে, তাইন অইলো গিয়া, মইন ভাই, তাইন একটা চ্যারিটির হেড, তো তানরে একটু সময় দাও। Thank you. আসলে আমরার ইলিয়াস ভাইয়ে চাইরা অউ ভাইর লগে মাততা, তো তাইন দেখরাম নিজেও লাইভ কররা। সো আমরা মিন টাইমও আমরা একটু ঘুরা দেখিলাই, আশেপাশে কিতা চলের আপনারারে একটু দেখাই। আর আমি চাইরাম, ইলিয়াস ভাইরে যাইতে দিরা না আমারে, আমি চাইরাম যে বিল্ডিংটাত আগুন অনেক, 12 ঘন্টা অইয়া আছে, তবু এবো আগুন জ্বলের। Go and see what is doing. তো আমরা বিল্ডিংটাত লইয়া যাইমু, যে বিল্ডিংটো আগুন লাগছিল কাইলকুর প্রায় এমন সময়। আর এবো আগুন জ্বলের, আমরা অউ বিল্ডিংটা চাইরাম দেখতাম। আমরার অনেক ভিউয়ার অকলে দেখছি, আপনারা কইছইন, লেখছইন যাইবার লাগি, দেখাইবার লাগি বিল্ডিং। অবশ্য আমরা দেখমু, আপনারা লগে থাকউক্কা। দেখউক্কা কেমন মানুষ আইরা, আস্তা দিন ধরি মানুষ আইয়া সাপোর্ট দেখাইরা, একে অন্যরে ভালোবাসা দেখাইরা। এরপরে খানি, কাপড়, সবতা দিরা। শুভেন্দু ভাই, আমরার ইন্ডিয়ান এক ভাইর লগে মাতাইছি, দেখছইন আশা করি। আশা করি ভালা পাইছইন। শাহ মিয়া ভাইয়ে লেখছইন, live for bidding, মানে বুঝলাম না, ওকে। লিসন আহমদ ভাইয়ে লেখছইন, কমেন্ট খুব দ্রুত যার ফাস্টে। ভাই তুমি কই? আমি আছি ভাই করেদি ক্যামেরার। আর কে কমেন্ট দেখরা, আপনারার কমেন্ট অনকু কয়েকটা নিতাম, আপনারা জলদি জলদি কমেন্ট করউক্কা। বুঝতে নি, ওকে। শুভেন্দু, ওকে, কমেন্ট যে ফাস্টে যার। শুভেন্দু দাদা ভাই লেখছইন, আহা, অয় দেখছি ভাই, ওকে, thank you, লগে থাকউক্কা। মইন ভাই, 12 আওয়ার নায়, অলমোস্ট 24 আওয়ার। ও, thank you ভাই, তুরন ভাই, আমরার তুরন ভাই আছইন, তুরন ভাইর আমরা একটা ভিডিও দিছলাম 2 দিন আগে, দেখছইন, খুব সুন্দর গজল গাইতা পারইন। ধন্যবাদ তুরন ভাই, আমরার লগে জয়েন করবার লাগি। শেয়ার করউক্কা আর ফ্রেন্ড ইনভাইট করউক্কা, সবরে দেখবার সুযোগ কইরা দেউক্কা। সো দেখতা পাররা মুসলমান অনেক চ্যারিটি থাকি আইরা, আইয়া ইনো সাহায্য দিরা, খানি লাগাইয়া, কাপড় লাগাইয়া, সবতা দিরা। ধন্যবাদ। রুবেল ভাই, কিতা খবর? আমরার এক অ্যাডমিন ভাইয়ে নাইস লাইভ লেখছইন। ভাই, আপনে আইতা আছলা, invite your friend. আমরার আরো শের আলিম ভাইয়ে কিতা লেখছইন। আর হ্যাঁ, কাইলকু আপনারা থাকবা, আমরার বাংলাদেশো একজন আমার মায় বয়সী অইবা, তাইন আরি গেছইন, তাইনর জ্ঞান খুয়াইলিছইন, তাইনর বাড়িঘর চিনইন না, তাইনর আত্মীয় স্বজন কেউরে তুকাইয়া পাইরা না, দুই একজনর নাম জানইন। সো তাইনরে আমরার শের আলিম ভাই বা আমরার দেশর অ্যাডমিন ভাই ইনতে লাইভ লইয়া আইরা। সো আমরা দেখমু ইনশাল্লাহ তাইনরে কেউ চিনি নি, আমরার কেউ কুটুম শেষ নি। ওকে, সুলাঙ্গা আহমদ না কিতা লেখছইন, "Thanks for letting us know Karen's location and may Allah bless you and thank you." খুব সুন্দর কমেন্ট দেওয়ার লাগি। Please everyone share and invite your friend to watch this live video. ওকে, আবু মেরাজ ভাই লেখছইন share. Okay, thank you. সবে কমেন্ট খুব দ্রুত কররা। লাভলি খান, আমরার অ্যাডমিন দুবাইর, আমরার এক বইন, এক্সেলেন্ট জব লেখছইন। লাভলি খান আফায় অনো দেখছইন নি, দুবাইর এক ভাই আরবিকে বেচারায় কইছইন কিতা অর না অর। ধন্যবাদ। এরপরে এমডি লিটন শাহ ভাই লেখছইন, "Please share everyone." Thank you ভাই, আপনে অন্যরে কিতা করিয়া দিবার লাগি। শাহিন মিয়া ভাই লেখছইন, "বিল্ডিং দেখাইন।" অয় ভাই, আমরা বিল্ডিংও যাইমু গি, আমরার একটু ওখান থাকি আসলে বিল্ডিং দেখা যায় না, আমরা চাইরাম যে ই সাইড থাকি দেখা যায় না, সো হউ সাইড থাকি আমরা চাইরাম। ও দেখউক্কা একজনে বেড উড লইয়া আইরা, যেরা কোট অকল দেখরাম, ইটা বুঝলাম না। এনিওয়ে, সো আমরা যে ই সাইডও যেন আমরা আছি এই মুহূর্তে, ইখান থাকি আসলে বিল্ডিংটা দেখা যার না, যেনে আগুন যেনে চলের বা আগুন যেনে জ্বলের, এবো জ্বলের যেনে। সো আমরা চাইরাম যাইতাম, আমরার হউ সাইডেদি, আরো এক সাইডেদি গেলে আমরা দেখতাম পারমু যেনে আগুন এবো বিল্ডিংও জ্বলের। ওকে, আরো থুড়া কমেন্ট নাই গি, গুলাম ভাই কমেন্ট গেছে গি, ইমরান ভাই, today I was in London, wants to, comment is going too fast, sorry guys. এরপরে লেখছইন, want to the, unfortunately I stuck, please let us know, BD people die. ওকে, আমরা যতখান জানতাম পারছি, ইনো আমরার বাংলাদেশি দুই ফ্যামিলি আছলা, এক ফ্যামিলি মারা গেছইন, আরক ফ্যামিলির কুনু খবর আমরা পাইছি না। ইনো লোকাল যেরা বাঙালি আছলা, এই ভিডিওর প্রথম দিকে আছে, আপনারা দেখবা ভিডিওটা। ইনো আমরার বাঙালি যেরা ভাই ইনতে মাতছইন বা কইছইন যেনে আমরার বাংলাদেশির অবস্থা কিতা ইনো। সো দুই তিন ফ্যামিলি আছলা, আরো এক ভাইরে পাইছলাম যেনে তাইন কইছইন যেনে যে সময় আগুন ধরবার কয়েক ঘন্টা আগে এই বিল্ডিংও তাইন গিয়া তাইন ডেলিভারি দিয়া আইছইন। ওকে, হুসনারা মিয়া লেখছইন, "গুড জব ভাইয়া।" ধন্যবাদ আপনারে। আর আপনারা প্লিজ শেয়ার করউক্কা, আপনারা গুড জব করউক্কা। শাহিদা ইয়াসিন লেখছইন, "May Allah reward you all." Thank you. R reward অনো যেরা হেল্প কররা একে অন্যরে, আপনারা দেখতা পাররা। খানি, বিভিন্নতা দিরা, ও দেখউক্কা এবো মানষে গাড়ি থাকি লইয়া আস্তা দিন ধরি একইভাবে মানষে আইরা দিরা। আমরা আপনারারে দেখাইছি যেখানো মানষে, আরো একটু দেখাইমু, মানষে যেনে ই যে ইয়ার, সো আমরা ইলিয়াস ভাইয়ে গেছইন অনকু হেল্প করাত, একটু আমরা দেখমু কই গেছইন হেল্প করাত। দেখি আমরা ওবায়দি যাইরা, কে হেল্প চাইরা ইলিয়াস ভাইর গেছ থাকি, আমরার গ্যাংস্টার যাইরা, দেখি তাইন কিতা বইয়া লইয়া আইন। সো এই এক মুসলমান, মুসলিম কিতা চ্যারিটি তারা কিতা কিতা লইয়া আইছইন, সো লামাইরা গাড়ি থাকি। আর আমি কমেন্ট পড়ি আপনারার, দেখি কিতা কমেন্ট কররা, অনেক সময় ধরি আপনারা কমেন্ট কররা। রাজন ভাই লেখছইন, "হোয়াটস হ্যাপেন?" ভাই সাব, বিল্ডিংও আগুন লাগি গেছে লন্ডন, আস্তা দুনিয়া জ্বলিয়া যার গি, আপনে কইতা পারইন না, এবো কইরা what happen? ওকে, রুহেল চৌধুরী ভাই কইছইন, "ওয়ান ফ্যামিলি মৌলভীবাজার।" জি অয় ভাই, এক ফ্যামিলি মৌলভীবাজারর এই বিল্ডিংও আছলা, আরো এক ফ্যামিলি আছলা বিশ্বনাথর, আমরা যতখান জানতাম পারছি। সেলিম আহমদ ভাই কইছইন, "থ্যাঙ্কস।" এরপরে আলী আহমদ লেখছইন, "thanks for কিতা সিলেট।" এনিওয়ে, তালুকদার সিরাজুল লেখছইন, "আমরারে দেখা ভাই, ধন্যবাদ।" Thank you, দেখানির লাগি ধন্যবাদ। অত কমেন্ট। আর আমরার চাচি একজনে লেখছইন, "আল্লাহ সবাইকে হেফাজত রাখইন, আমিন।" ওকে, thank you. প্রচুর কমেন্ট, কারটা থইয়া কোনটা থইয়া কোনটা পড়ি। ওকে, হেল্প চাইরা আমরার অউ বইনে, অনেক মাল লইয়া আইছইন তারা লরি দি, তো সবর মাল লামাইবার চেষ্টা কররা। খালি এবো আর খানি, কাপড়, অনেকতা এবো মানষে লইয়া আইরা। রাইত ঘড়ি অনকু কয়টা বাজছে, হয়তো রাইত 12টা 1টা অইগেছে, আমার গেছে টাইম নাই, আমি দেখতাম না। আমরার ধন্যবাদ, আমরার অ্যাডমিন ভাইয়াইন সবে আমরারে অনেক সহযোগিতা কররা এই লাইভ আপনারারে দেখাইবার লাগি। এই মুহূর্তে আমরার ইমরান ভাইয়ে লেখছইন, all viewers building দেখতা চাইরা। ওকে, ইনশাল্লাহ আমরা বিল্ডিংও যাইমুগি, আমরারে 2টা মিনিট দেউক্কা। আমরার ইলিয়াস ভাইয়ে মাল লামাইরা। সো গাড়ি থাকি যেরা মানষে মাল লইয়া আইছইন, বিভিন্ন জিনিস, সো আমরার ভাইর গেছ থাকি হেল্প চাইছইন, সো তাইন আর থুড়া একটু সাহায্য কররা। ইলিয়াস ভাই আইলেউ আমরা যাইমুগি বিল্ডিংও, যে বিল্ডিংও এবো আগুইন দাগ দাগাইয়া জ্বলের। আমরা চেষ্টা করমু, রাইত অইগেছে। এ, তুমি কোন দিকে লাইবা? ও নেও, সকল ভাইয়ে তুমার মাত হুনতা চাইরা, সামনে যাও, আমরা দেওয়ার নেছি দে বিল্ডিং, ওকে? বিল্ডিংও আগুইন জানে, আগুইন যাইতাম। তো আপনারা যেরা বিল্ডিং দেখতে চান, আমরা আপনারারে বিল্ডিং দেখাইমু। হেরান অইগেছি, থুড়া জিনিস অইলো গিয়া চ্যারিটি লাগি ক্যারি করিয়া। তো Can I just quickly say one thing? Yeah, sure. I just want to say, I've come away from Tottenham, yeah, and seeing people in this community, people are better than politicians and always will be. আচ্ছা, তাইন অইলো গিয়া কইছইন, We don't need politicians. তাইন অইলো কইরা, যেরা অইলো গিয়া পলিটিক্স যেরা করইন, যেরা অইলো গিয়া দল করইন, এরারে আমরা লাগে না। আমরা মানুষ, আমি অনেক দূরইতন আইছি, আমরা মানুষে মানুষে সাহায্য করতাম পারি, আমরা কেউ লাগে না, দলও লাগে না। তো আমি আর কুনতা মাতলাম না। তো বর্তমানে আমরার 1000 মানষর কান্দাত তারা দেখরা লাইভ। তো ধন্যবাদ আপনারা যেরা সিলেট টু লন্ডন দেখরা, 1000 কান্দাত, 1000 অইগেছে, 1000 আমরা হিট করিলিছি। আপনারা বেশ করি লাইক করবা, কমেন্ট করবা, শেয়ার করবা। তো আমরা থুড়া জিনিস দেখাইলাই, এখানে টিল্লার লাখান অইগেছে এবলা, বুঝছো নি? এবলা অইলো গিয়া আপনারা দেখো, আপনারা দেখলে দেখউক্কা, টিল্লার লাখান অইগেছে, কাপড়, অউ সেকশনো কাপড়, অউ সেকশনো পানি, অউ সেকশনো হুরুতাইন্তর নেফি, ওয়াইপস। তো মানষে খালি ডালরা, ডালরা, ডালরা। আমি হেরান অইগেছি। আমি চাইরটা ব্যাগ এক চ্যারিটি লাগি কিতা করা লাগছে, তো আমি হেরান অইগেছি। তো আপনারা দেখউক্কা, ও দেখউক্কা, অউ বেটায় যেন কইছে, আমরার কেউ লাগে না, আমরার কুনু দলর মানুষ লাগে না, আমরা মানুষে মানুষে সাহায্য করমু। আমি অনেক দূরইতন আইছি, টটেনহ্যাম তন আইছি, আমি মানুষে সাহায্য করার লাগি, আমরা মানুষে সাহায্য করমু। ও দেখউক্কা, আমরার বাঙালি ভাইয়াইন অইয়া আছইন, হেল্প কররা। ও ভাইটা আমি দেখি ইন্টারভিউ। আসসালামু আলাইকুম ভাই সাব, ইন্টারভিউ করবায়নি? ইন্টারভিউ করবায়নি আমরার লগে? আসসালামু আলাইকুম। তো আমরা অনো একজন ভাইরে পাইছি, অউ ভাই আটিয়া যাইরা, তো আমি একটু সময় ইন্টারভিউ করিলিমু। তো আপনে কইলিবা আপনার নাম, আপনে কান্দা কাছায় থাকইন নি, আপনে যেরা বিল্ডিংর মাঝে মারা গেছইন, এরারে চিনইন নি, আপনে কিতা কররায়? তো আমরা ইন্টারভিউ যদি কইন, আমরা অইলো গিয়া ফেসবুকর লাইভ আছি বর্তমানে, সিলেট টু লন্ডন। আপনার নাম, আপনার দেশর বাড়ি যদি কইন, ভালা অইবো। আচ্ছা, আমার নাম গিয়াস, আমার দেশর বাড়ি অইলো মৌলভীবাজার। যেখানো জ্বলছে, এখানো আমার আত্মীয় কিছু আছইন, বাট এরা অইছে কিতার লাগি, মানে, এরা তুমার, মানে, তান একটা মেয়ে আছিল, মেয়ের বিয়া আছিল, বিয়া ওই তো তার ইয়ে অইছে, মানে, অলরেডি কার্ড বাট অইছে বিয়ার। জি, জি। বিয়ার কার্ড বাট অইগেছে, 30 তারিখ না কয় তারিখ বিয়া আছিল। বুঝছইন নি? অখন অইছে কিতা, ও তার পাঁচজন বাঙালি আমরা পরিচিত, পাঁচজন মারা গেছইন, তারা এক রুমো, তারা আমরারে কইছইন হেল্প করার লাগি, আমরা কই, মানে, পুলিশে আমরারে যাইতে দিছে না, আমরারে আটকাইয়া রাখি দিছে। আর 2 নম্বরে অইছে কিতা, মানে, তারা মা, বাপ, ভাই, বোন, তারা পাঁচজন মারা গেছইন একলগে। বুঝছইন? আর আমরা, মানে, ঘটনার কতালাত আছলা যে মারা গেছইন? সপ্তম তালাত। ও, আমরা এক খবর পাইছি, এক ফ্যামিলি, তারা আগে উড গ্রিন থাকতা, তারা এবলা অইলো গিয়া 17 তালাত আছলা, জি, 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 তারা মা বাপ, দুইজন ফুয়া, একজন মেয়ে, জি, জি। তারা অইলো গিয়া উড গ্রিন তনে আইছইন মনে হয় 8 মাস ধরি, তো এবলা অইলো গিয়া অউ ফ্যামিলির কথা মনে হয়। এরা তো মানে ইয়ত আছিল, চেলসি আছিল মানে এরা, বাট তারা আত্মীয় অবশ্য। অইবো। মানে আমরা ফেসবুক পেজর মাঝে অনেকজনে অইলো গিয়া মেসেজ দিছইন, আর আমরা ইয়ে পোস্ট করছি, তো অউ ফ্যামিলি মনে হয় অইবো না নি? ও, জি, জি, তার বাড়ি মৌলভীবাজার, বুঝছইন? মৌলভীবাজার বাড়ি তারা। আমার পরিচিতই এরা, বাট আমরা এ টু জেড আমরা আছলাম এখানো যে সময় মানে আগুন লাগে, মানে প্রায় তো 12:30টার সময় আগুন লাগছে, এর থেকে মানে তা আপনে ই বিল্ডিংও কুনুদিন গেছইন নি, হামাইছইন নি? না, বিল্ডিংও আমি গেছি না, না গেলে আমার মানে এরা পরিচিত আর কি। পরিচিত আছে। জি। আমরা যেরা আছইন, আপনারে বর্তমানে 1200 মানষে দেখরা বিভিন্ন দেশ তনে, বাঙালি, জি, জি। মেজরিটি, জি, জি। বেশিও সিলেটি, অন্য ডিস্ট্রিক্টর মানুষ আছইন, বেশিও প্রবাসী, জি, জি। Dubai, Saudi, London, America, Moulvibazar তান কইলিছইন তানর বাড়ি। কুন গ্রাম মৌলভীবাজার? মৌলভীবাজার সদর। মৌলভীবাজার সদর তানর বাড়ি। আপনারা যেরা ভিউয়ার্স আছইন, আপনারা লাইভ দেখরা, তারারে কুনতা কইবা নি, যেরা বিভিন্ন দেশ তনে? হকলেই দোয়া করতা তারার লাগি, হকলেই দোয়া করতা, এমন আর যেন ঘটনা না ঘটে, এই লই হকলেই মানে কেয়ারফুল থাকার লাগি। আর অকলর লগে তো মানে আর তো কিছু করার নাই। তো ধন্যবাদ আপনার ইন্টারভিউ দেওয়ার লাগি। আসসালামু আলাইকুম। ওকে, সালাম। আচ্ছা, ওকে। অনো মইন ভাই মাতউক্কা। Thank you, আমরার ইমরান, কিতা, এরে, speak to them. এরে, জুইশ রেজিকা। ওকে, আমরার ভাইয়ে দেখরা, জুইশ অনো আছইন, দেখি তারার লগে মাততে আমরা, তারার কিতা কইতা চাইন। আর আমরার মুসলমান চ্যারিটি আছে। সব জাতর মানুষ আইছইন, সব মানষে কিতা কররা, live interview on, আমিন। So, I mean, if you tell me your name, what organization you're from, if any, or what you're doing here. We're streaming live right now. As you can see, we've got 1,200 people watching this live right now. We've got 200,000 followers. It's a community page, Sylhet to London, so we're streaming live. So if you could just briefly tell us what you're doing and so forth to our viewers, please. I'll hold the mic, don't worry. My name is Mr. Gelbman. That's fine, no problem. Zalmi Gelbman, and I live in Stamford Hill in North London. And like all Londoners and all human beings, I was touched by what happened, and I came to help. That's fine. I'll hold it for you. Oh, I gotta look at the camera. I didn't even realize. Yeah, sorry, I'll hold it for you. That's fine. It's a very powerful mic, don't worry. My name is Mr. Gelbman. I live in Stamford Hill in North London. Like all Londoners, I felt very bad about what happened last night, and I decided to come out and volunteer and donate a lot of clothing, food, toiletries, and others. Are you part of any organization, or have you come on your own free? I have come on my own, although I do a charity drive within my community year round, something we call the clothing drive, where we pick up second-hand or even sometimes brand new clothing of all ages, all genders, and then we divide it within the community. So I have a feeling for this anyway, so I decided I'm gonna come out over the night, see what we can do to help. So what have you donated so far? What are the items that you or your colleagues are donating? Clothing for all ages, linen, bedding, toiletries, you name it. Whatever we could do, we donated food, drinks, everything. I went to different churches, different community centers to help physically with dividing and going through everything there is. And how long have you been here so far? This is my third place tonight. I'm here now for 15, 20 minutes. Okay. And what do you think of the community spirit? I am beyond shocked. I'm an Orthodox Jew. In my community, it's not so surprising. We're a very tight-knit community. But this is, to me, as I told one of my friends, this is, you have to come down to see this. This is unreal. I would say, sadly, I don't think many people would believe it. They should rather come down to see with their own eyes. Humanity at its best. So thank you very much for this interview. Like I said, you can watch this interview live on Sylhet to London, as you can see. So thank you very much, sir. Thanks for you. Wish you all the best. So হুনছইন, অইলো গিয়া একজন মানুষ, আরক অইলো গিয়া মুসলমান নায়, আরক জনর মানুষ। তো আমরা তানরে ইন্টারভিউ করাইছি, তাইন আইছইন মানুষরে সাহায্য করার লাগি। ওকে, তো অনো আরকজন পাইছি, Bengali bro, yeah? Huh? Bengali? No, no, no. You're not Bengali, no? Jamaican, bro. Ah, cool. So I found another brother here. He's part of a charity, CAP Foundation. They do a lot of charity work. They do work in Bangladesh and so forth. So obviously he's part of an organization. He's part of a bigger picture. They're all wearing red T-shirts. Yeah, Community Against Poverty. Community Against Poverty. The main man is Mr. Noor. Obviously, we wanted to do an interview with him, but he's very busy. So they're just gonna give us a few words, and then I'll translate in Bengali. Yeah, go on, you do. You come, go on, go on. I can speak Bengali. So if you tell us in Bengali, if you can tell us in Bengali, Sylheti, so what you're doing, what organization you're part of, how has the experience been so far? I mean, I'll hold the mic if you look at the camera. Okay. That's fine. So, আসসালামু আলাইকুম। আমরা part of CAP, এটা organisation Community Against Poverty. Community Against Poverty. আমার কলিগ আছে, তার নাম ডমিনিক কেজওয়াল। আমরা both also part of Sky. আমরা এখানো আপনারা দেখরা কিবা, আমরা food and drink donation করলাম। আমরা তিন চাইর ভ্যান লইয়া আইছি অনো, আমরার কমিউনিটি থাকি, কিলবার্ন থাকি, আর আমরা লইয়া আইছি অনো to donate. Everybody in the community is getting together to donate some stuff. So thank you very much for that. So thanks for your time, guys. It's great having you here. Sorry? 71 9, Moulvibazar. Thank you. Yeah. Thanks for you being here, guys, and helping out. It's a really good help. It's about doing the best for the community here. Like, come on, these people have obviously lost their homes, and the least we can do is give back to them. And it's nice because benefit is bringing people together as one of different races, religious. Of times we've gone through this country, it's nice that people coming together. It's a good thing as well. It's a shame it's brought a bad thing to bring good things to happen. It's brought people together. So thank you very much for that. Yeah, I will try to interview one of your colleagues. So আপনারা হুনছইন একজন বাঙালি, একজন অইলো গিয়া জামাইকান, তো তাইন ইন্টারভিউ দিছইন, তারা একটা চ্যারিটির লাগি, তারা অইলো গিয়া মানষরে হেল্প করা। তো আমরা দেখি ও ভাইরে আমরা ইন্টারভিউ করতাম পারি নি। তো আমরা ও ভাই আর বিল্ডিং, আমরার অনেক ভাইয়াইন্তে চাইরা বিল্ডিং দেখতা, চলো গো, আমরা চেষ্টা কররাম আপনারারে, যে বিল্ডিংটাত আগুন ধরছিল, এগু এবো আগুন চলের, আমরা আপনারারে বিল্ডিং লইয়া যাইবার চেষ্টা কররাম। ও, বহুত সময় পরে আমারে দেখাইলাম। তো আমরার লগে থাকউক্কা, আমরা আমার একটু পরে দি আমি দেখাইলাই যে বিল্ডিংটা, দেখা যার নি ক্যামেরাত? ওকে, আমরা চেষ্টা কররাম আপনারারে বিল্ডিং লইয়া যাওয়াত, কারণ অইলো বিল্ডিংটাত এবো আগুন জ্বলের, আর ইনো আমরা অনেক সময় আছলাম, ইনো আমরা সবতা দেখছি, ইনো কিতা অর না অর। আমরার লগে থাকউক্কা, আমরা ইনশাল্লাহ যাইয়ার আমরা এই বিল্ডিংটা অপোজিট সাইডে, ই সাইড থাকি আমরা যেনো আছি, কারণ আপনারারে আগে কইছি, ই সাইড থাকি বিল্ডিংটা দেখা যার না। ও দেখউক্কা, এবো রাইত অইগেছে 1টা, এবো অনেক চ্যানেল অকল আইরা, অনেক রেকর্ড কররা, বিবিসি একটা, বিবিসি নিউজ, জি অয়, তো সবেউ রেকর্ড কররা, সবে একে অন্যর হেল্প কররা, বিভিন্ন জিনিস। আমরার বিল্ডিংটা, ইলিয়াস ভাই, ফাইন্ড বিল্ডিং, কোন বায় যাইতাম? ওকে, সো আমরা ই জাগা থাকি আমরা অনকু যাইয়ার গি, আর আমরার লগে থাকউক্কা, আমরা চাইয়ার আপনারারে যে বিল্ডিংটাত আগুন ধরছিল, বিল্ডিংটাত আমি কতক্ষণ আগে আমরা যে সময় আইছি, এ সময় দেখি আইছি যে বিল্ডিংটাত এবো আগুন জ্বলের। সো আমরা ও বিল্ডিংটার ধারা লইয়া যাই গি আপনারারে। অনেকজনে কমেন্ট দিরা, আমিন কইরা, আপনারা লগে থাকউক্কা, আমরা অনকু থুড়া কমেন্ট পড়ি পড়ি যাইমু। থুড়া কমেন্ট পড়ো চাইন। Yeah, hold the mic. Okay, so আমরার ইলিয়াস ভাই অনকু একটু কমেন্ট পড়বা, আর আমরা আপনারারে চেষ্টা কররাম বিল্ডিংর ধারা লইয়া যাইবার লাগি। তো আপনারা অইলো গিয়া আমরার লগে দেখছইন, বর্তমানে আমরার লগে 1000 মানুষ আছইন লাইভর মাঝে। তো thank you very much, ধন্যবাদ যে আপনে অইলো গিয়া আমরার লগে লাইভ আছইন। আমরা ই ঝামেলা তনে থুড়া হরি গেছি, এখানো অনেক মানুষ, লড়তামও পারিয়ার না, কুনতা করতাম পারিয়ার না, বিভিন্ন মানুষ। পেটো ভুক লাগছে নি? পেটো ভুক, আচ্ছা, পেটো ভুক ইতা বাদে। পানি খাইতায় নি? পানি আমরা বাদে খাইমু। আমরা ইলিয়াস ভাই এক মুয়ায় মাতরা। তো ইনোর মাঝে আমরা হেরান অই গেছি, এখানো অনেক মানুষ, অনেক চ্যারিটির মানুষ, অনেক বাঙালি মানুষ। আমরা অইলো গিয়া ক্যাপ ফাউন্ডেশনর দুইজন চ্যারিটি ভলান্টিয়ার আমরা ইন্টারভিউ করাইছি। তো আপনারা দেখছইন অইলো গিয়া, তো আমরা অইলো গিয়া চেষ্টা করমু আরো মানুষরে দেখাইতাম। বর্তমানে আছি লাইভ, আমরা দেখাইয়ার আপনারারে ওয়েস্ট লন্ডন তনে, তো আপনারা আমরার লগে থাকবায়। সব লগে থাকউক্কা, আমরা যাইয়ার গি ধারো, বিল্ডিংর ধারো, আর বেশি দূরে না। ইন্টারভিউ করতেন আমরার লগে। আপনারা কোন বেলা আইছইন? আমরা তো সকাল থাকি ভাইসাব। ওকে, আমরার বাংলাদেশি ভাইয়াইন পাইছি, আউক্কা থুড়া আপনারার লগে মাতি। আমরারে আস্তা দুনিয়ায় দেখরা, অনো আউক্কা। আস্তা দুনিয়ায় আমরারে দেখরা অনকু লাইভ। দোয়া করতা হকলে, দুনিয়া হকলে, আমরা সকল সুস্থ আছি। পয়লা আপনার নামটা কউক্কা। আমার নাম আজিজুর রহমান। ভাইসাবর দেশর বাড়ি কই? দেশর বাড়ি মৌলভীবাজার। আপনে কিতা অউ কান্দাত থাকইন নি? জি অয়, আমি অউ তো লাগা রোডো থাকি। ও, আপনারে দরকার অত অইল ধরি তুকাইরাম, একটু পরো আউক্কা, কারণ অইলে অনো দেখা যার না, ও সাইডো আউক্কা, ও সাইডো। তো আমরা এক ভাইরে পাইছি, ক্যামেরাটা একটু ধরবায় নি, প্লিজ। ওই, hold it here. Wait, wait, looking. I'm here. Okay. So আমরা আর এক ভাইরে পাইছি যে ভাই একবারে লোকাল থাকইন। Please look here. You're shaking the camera. So ভাইসাব, আপনে লোকাল থাকইন? জি। আমরা অনেক সময় ধরি আপনারে তুকাইয়ার, আমরা চাইরাম যেরা লোকাল আছইন তারার গেছ থাকি জানতাম ইনো বিষয় কিতা অইছে। সো আপনে ঠিক কইতা পারবা নি যেন বিল্ডিংটাত আগুন কুন সময় শুরু অইছে, কয়টার দিকে? আগুন কুন সময় শুরু অইছে তো কেউ কইতো পারে না। আচ্ছা। ধুমা বার অয় তো প্রত্যেক ও ডোর থাকি বার অয়, ও ডোর। পয়লা লাগছে মিডল ফ্লোরো। এর লাগি মানুষ বারইতো পারছে না খুব কুইকলি। কারণ মানষে দৌড়া, আখতা ধরি মানষে বুঝছে না কিতা অইয়া যার এনো ঘটনা। আগুন লাগছে কি কিতা অইছে মানষে বুঝতো পারছে না। জি। পরে যখন মানষে বুঝছে যে আগুন লাগছে, তখন মানুষ দৌড়িয়া আইছে। আইয়া কেউ তো কিচ্ছু করতো পারে না, ফায়ার ব্রিগেডও আইছে, মানষে সাহায্য করছে, হকলে দোয়া করতা, যেরা যেরা বাঁচছে, হকলর লাগি আপনারা দোয়া করতা। আপনারা যে ক্যাম্পেইন কররা, যেভাবে কররা, মানষে জানারা যেভাবে আমরা বিপদো পড়লে সব আগুয়াই আইতো। আশা করি আমরা সব বাঙালি বিপদর সময় বেশিরভাগ আগুয়াই আইছইন। এটার লাগি কিছু কিছু ইংলিশ মানষেও আমরা অ্যাপ্রিসিয়েট করছে যে আমরা আসলেও মানুষর সাহায্যে আগুয়াই আই। না নি? তো এটা আপনে এক্স্যাক্টলি কইতা পাররা না বা চিল্লানি হুনছইন। সো আমরা তো খবর পাইছি, রিপোর্ট পাইছি যেনে মাত্র 12 জন মারা গেছইন। সো ই বিল্ডিংও আমরা খবর পাইছি, কত তালা বিল্ডিং আপনে জানইন নি? এটা 12 তালা বিল্ডিং, 12। 22 তালা। কেউ কইরা 22, কেউ 26, কেউ 25, কেউ 27। সো যাই হোক, ও কান্দা কাছাই অইবো। সো 27 তালা বিল্ডিং যুদি অইয়া থাকে, তে ইনো কতটা ফ্ল্যাট অইবো? অনেক ফ্ল্যাট অইবো। সো মানুষ তো অনেকটা থাকার কথা। তো মাত্র 12 জন। একটা ছয় ফ্ল্যাট অইলে কতটা ফ্ল্যাট আছে আপনে? এক তালাত যুদি ছয়টা ঘর থাকে। হ্যাঁ, সো অনেক ফ্ল্যাট। সো তারা মাত্র কইরা 12 জন মারা গেছইন। ইটা সম্পর্কে আপনে কিতা কইবা? এটা এখন তো সঠিক কেউ কইতে পারতো না, সঠিক ধারণা মানে যেরারে পরিচয় মিলছে, যেরার অলরেডি আইডেন্টিফাই অইছে যেনে মারা গেছইন, এরারেও পাইছে বিল্ডিং। এর কেউ কেউ আছে, সিঙ্গেলও আছে, কেউ কেউ অলডারি পিপল আছে, যার কুনু একমাত্র কাউন্সিল ছাড়া আর কেউ জানে না। কাউন্সিল ছাড়া। সো কাউন্সিল থাকি অবশ্য হিসাব বার অইবো, এবার কালকে মিলবো 12টার পরে সব হিসাব, আমার গেছে ধারণা লাগে ওলা, যে এরপরে আর কুনু হিসাব থাকতো নায়। তারার তো লিস্টেড কতজন মানুষ থাকে, আত্মীয় স্বজন আইলেও তো মিলবো না নিগুলা। ই বিল্ডিংও আমরা খবর পাইছি যেনে আমরার বাংলাদেশি ই বিল্ডিংও থাকতা, না নি? আপনে কেউরে চিনইন নি যারা আমরার যারা, দুইজনরে চিনি, তারা সেফ আছইন। আর একটা Moroccan family, which is জানি যে দুইজনরে চিনইন মানে ইনো কয় ফ্যামিলি? দুই ফ্যামিলিরে চিনি আমরা। তারা আছে cypress family, single ফ্যামিলিও আছে, বাচ্চা কাচ্চা লইয়াও ফ্যামিলি আছে, মানে যেলা থাকে যারা, এলা হকলতায় মিলাইয়া ছয় সাত ফ্যামিলি অইবো না নি, এর বেশি অইতো পারে। তো আপনে দুই ফ্যামিলিরে চিনইন? তো দুইও ফ্যামিলি সেফ আছইন? সেফ আছইন, তারা বালা আছইন, দোয়া করতা তারার লাগি, তারা বাচ্চা এরারে আপনে চিনইন তো? এরার কন্টাক্ট আমরা এরার লগে মাতি পারবা নি? আমরা চাইরাম। অখন এরা তারার ফ্যামিলিগতভাবে দূরই হরি গেছে। আপনে মানে কন্টাক্ট নম্বর আছে নি তারার? কন্টাক্ট আছে একজনর। সে আপনে তারার লগে একটু আমরার লাগি যোগাযোগ করবা নি? আমরা চাইরাম, আমরা এই মুহূর্তে দেখতা পাররা 1200, 1100 মানষে আমরারে আস্তা দুনিয়ায় থাকি। রাইত অই গেছে 1টা, আস্তা দুনিয়ায় থাকি দেখরা। আপনারা ফেসবুকো লাইভ গেছইন? আচ্ছা, ধন্যবাদ যারা গেছইন। সিলেট to London. Sylhet to London, সিলেটিবাসীরা দোয়া করবা। আমরা সিলেটিবাসীর লাগি দোয়া করবা, বেশিরভাগ করি ও কথা করাম যে আমরা সিলেটি সেফ থাকতাম, সবই আল্লাহর কাছে দোয়া করবা। সেফ থাকতাম, বাট আমরা যেটা জানতাম চাইরাম, যেরা ই বিল্ডিংও আছলা, এরার লগে যুদি আমরা মাতি বা যেরা থাকইন, ই ঘটনার সময় জিনিসটা তাইন কিতা কতখান জানইন। সো আমরা চাইরাম যেরা কেউ কেউ দৌড়াইয়া বারইয়া রুশে যে গেছে, হে নিজেও জানে না পিছে দি কিতা অইছে। জি, so এরার লগে আমরা মাততাম। সো আপনে যারে চিনইন, তাইনর লগে একটু আলাপ কইরা আপনে আমরারে কিতা কইরা আচ্ছা, দেউক্কা, আমি ফোন লাগারাম, তানে ফোন লাগাইমু নে। আপনে তো লোকাল আছইন। আমরা আইতাম, অসুবিধা নাই, যে সময়। আমরা দেখি আর কেউ আছইন নি, আমরা সাহায্য করতাম। আপনার নম্বরটা কিতা করি দিবা, ইলিয়াস ভাই? ইলিয়াস ভাই, নম্বরটা লাগে না। সো, আপনার নম্বর দিয়া যেরারে চিনইন, আপনে কইবা যেনে, তোমার, আমরা আরো জানতাম চাইরাম যেনে ঘটনার সময় কুয়াই আছলা, কিলা আছলা, কিতা কমদি থাকি হুনলা, আমরা আরো বালা জানতাম ভিতরে বিল্ডিংর কিতা অইছে, বুঝছইন নি? আপনে তো কইরা কান্দাত আছলা বা, বুঝছইন নি কিতা? দৌড়র সময় হুশ থাকে নি, থাকে না, থাকে না। দেশর বাড়ি আপনার কই, একবার আমরা জানিলাই? মৌলভীবাজার। মৌলভীবাজার কোন গ্রাম? মৌলভীবাজার গ্রাম মানে টাউনো আমার বাড়ি, মৌলভীবাজারের পূব সাইডে, which is মাথারাফন। আচ্ছা। আর মৌলভীবাজার থাকি কেউ থাকইন যদি তারারে অনেক মানুষ আছইন এই মুহূর্তে দেশ থাকি দেখরা আপনারে। এই যেনে ইন্টারভিউ করছইন, দেখবা মৌলভীবাজারে কত মানষে আপনারে ফোন দিয়া কইবা যেনে আমি তো আপনারে দেখছি সিলেট টু লন্ডন মইন ভাইর লগে। মইন ভাইর লগে। বালা থাকি, সুস্থ থাকি। আপনারা এই ক্যাম্পেইন কররা, এগুলা খুব সুন্দর জিনিস। তারাও ধরতে পারের আমরা কতজন মানুষ মানে সেফ আছি, কতজন মানুষ তারা লগে লগে জানিলার। Which is best policy যেটা করা। আমরা তো ইফতারর সময় দেখছি প্রচুর মানুষরে, ইংলিশ, কালা, অন্য ধর্মর সকলরে এই এক সময় ইফতারর সময় সবাইরে ইফতারি খাওয়াইছইন আমরার মুসলমান অকলে। আপনে কি দেখছইন নি? অয়, দেখছি, দেখছি, দেখছি। আমরারও মাইনষে নিয়া খাওয়াইছইন, আমরারও মাইনষে দূর হই থাকি আইছে যারা খানি কুড়া লইয়া প্রচুর। আরো বিল্ডিং উঠি গেছে, মানে মাইনষে যেনে মাল সাবানা খানি টানি দিছে। আলহামদুলিল্লাহ। না, না, আলহামদুলিল্লাহ। খাইয়া যাইতা কি আরবা? আলহামদুলিল্লাহ, আমরা খুশি অই কিতার লাগি জানইন নি, যখন মানুষে রেসপন্ড করে আমরারে, যতই বিপদে থাকি না, যে যেখানেও বিপদে থাকি, যখন মানুষে রেসপন্ড করে মানুষরে, তখন বুঝা যায় মানবতা কিতা। আর আমরা মানবতার লাগিই তো দুনিয়াত আইছি একবার, only one time. কালকে আমিও মরতা পারি। ওলা ট্রাক অই আরি। তো সবাই ধন্যবাদ বড় ভাই, আপনার সময় দেওয়ার লাগি। ইনশাআল্লাহ, thank you, আসসালামু আলাইকুম। সো ভিউয়ার্স, আপনারা লগে থাকউক্কা। আমরা এবার বিল্ডিং কই থাকি দেখা যাইমু? হ্যাঁ? অনেস্টলি, আমি আগুন দেখতাম না, আমি চাইরাম ভাই, সবাই। জি, আমরা চাইরাম আপনারারে, অনেক ভাইয়াইন্তে লেখছইন যেনে বিল্ডিংটাত আগুন যেনে জ্বলের, এবো আগুন জ্বলের, আমরা আগুনটা দেখতাম চাইরাম, অনেক ঘন্টা অই গেছে। সো আপনারা লগে থাকউক্কা, আমরা লইয়া যাইয়ার বিল্ডিংর সামনে। সো দেখি আগুন এবো দেখা যার, প্লিজ বিল্ডিং দেখাইন। আমরার ইমরান ভাইয়ে বারবার কইরা যেনে বিল্ডিং দেখাইতাম, বিল্ডিং আমরা চাইরাম আগুন গেছইন দেখাইতাম। না, আগুন দেখা যায় নি ভিতরে? ওকে, পানি মারা অর। সো আমরা ওখানো দেখতাম পাররাম যেনে বিল্ডিং এবো পানি মারা অর আর আগুন জ্বলের। ওকে, ও দেখউক্কা বিল্ডিং, রাইত অই গেছে, মানে ক্লিয়ার দেখা যাইতো না, যতখান চেষ্টা আমি 100% চেষ্টা করমু আপনারারে বালা টিকে দেখাইবার লাগি। একটা সেকেন্ড আমার লগে থাকউক্কা, আমি স্ট্যান্ডটা, ইলিয়াস ভাই, স্ট্যান্ডটা খুলো চাইন, ও তিনোটা খুলো। ওকে, আমরা স্ট্যান্ডটা লাগাই দেই, সো আমরা জুম কইরা কান্দাত যাইমু। এবো পানি মারা অর, দেখতাম পাররাম খুবই স্পিডে। Why you pulling up for? ইয়ে, তিনোটা ওপেনে। ভাই রে বা, তুমি বাংলা মাত বুঝো না। This one, ইয়ে? বাদে টাইট কইরো তুমি না। ওকে, সরি, ভিউয়ার্স, আপনারা যেরা আছইন, আমরার কিতা করের, আমরা ক্যামেরাটা স্ট্যান্ড লাগাইতাম চাইরাম, আমরার লগে থাকউক্কা, একটু লড়ের, আমরা চেষ্টা কররাম আপনারারে বিল্ডিংটা দেখাইবার লাগি। টাইট করছো নি? ওকে, অনকু আপনারারে দেখাইতাম পারমু বিল্ডিংটা। সো দেখউক্কা, দেখউক্কা পানি এবো পড়ের কিলা, এবলা আপনারা সবর কমেন্ট পড়তাম পারমু, আপনারা কমেন্ট দিবা। ও দেখউক্কা এবো পানি মারা অর, খুবই দূরই আমরা, বালা টিকে হয়তো দেখতা পাররা না। আরও এক সাইডেদি আমরা আছলাম, আমরা দেখছি আগুন জ্বলের। আপনারা দেখতা পাররা বাত্তি যেনে লাল, ইটা আগুন। সো এবো বিল্ডিংও আগুন জ্বলের, পানি মারা অর। আমরা আরক সাইডেদি যাইবার চেষ্টা করমু। সো দেখউক্কা, এবো বিল্ডিংও আগুন জ্বলের। যেখানো গিয়া পানি পড়ের, আপনারা দেখতা পাররা খুব স্পিডে পানি মারের, পানির উপরেদি কয়েক তালা আছে, হঠাৎ এবো আগুন জ্বলের। সো দেখউক্কা, আপনারা কমেন্ট লেখউক্কা, আর ইমরান ভাইরে কইমু পিন আপ হরাই দিবার লাগি। সো আমরা বাকি কমেন্ট পড়তাম পারমু। ধন্যবাদ পিন আপ করার লাগি। শামীম আহমদ ভাই লেখছইন, "Well done brothers, I am from", comment গেছেগি। ওকে, মইন ভাই, thanks. ওকে, আলী আহমদ ভাই লেখছইন, কমেন্ট আসলে খুব ফাস্টে যার, ধন্যবাদ। আমরা ইমরান ভাইরে এবার রিকোয়েস্ট কররাম, আমরারে পিন আপটা হরাইয়া দিলাইবা, please. Yes ভাই, let's go to the other side. দেখি বিল্ডিংর, ইনো the building ওগুর হো সাইডে দিয়া আগুন দেখছিলাম। আমি মসজিদ তুকাই, ওখানে কইছিলাম মসজিদ, আকরম মসজিদ। আমরার ইমরান ভাই মনে হয় জুম করইন, জুম করলে ভাই ব্লারি অই যায়, দেখা যায় না। দেখউক্কা, আমি জুম কররাম। রাইত তো আর অনেক দূরই, এই বিল্ডিংটা আমরার কান্দা থাকি অনেক দূরই আছে। ওকে, বিল্ডিংটাত এবো আগুন দেখা যার, জানি না আপনারা দেখতা পাররা নি, বিকজ ক্যামেরাত দেখা যার না। আমি দেখরাম বিল্ডিংও এবো আগুন আছে, আর কত স্পিডে পানি এবো মাররা, আস্তা দিন ধরি পানি মারা অর, তবু আগুন লিমের না। আমরার ইমরান ভাইয়ে আমারে ব্লক কইরা তো রাখছইন। প্লিজ, ইমরান ভাইরে কুনু অ্যাডমিন ভাইয়াইন্তে যোগাযোগ কইরা কইবা নি পিন আপ হরাইবার লাগি, প্লিজ। আমারে প্রবলেম করের, আমি কমেন্ট পড়তাম পাররাম না। প্লিজ, আমরার কিতা ভাই দেখরাম আছইন আমরার লগে। আমরার কুনু অ্যাডমিন ভাইয়াইন্তে কিতা করবা নি, please. Okay, so আপনারা দেখিলিছইন, আর আমরা, shall we finish here? না। না, না, আরো দেখাই। হ্যাঁ? তো আমরার লগে থাকউক্কা, আমরা আপনারারে চেষ্টা করিয়ার হউ সাইডেদি লইয়া যাইবার লাগি, আরো এক সাইডেদি গিয়া দেখি চাইন আমরা কিতা করতা পারি নি। সো অনকু ইগু হামাই গনে। ওকে, আমরার লগে থাকউক্কা প্লিজ, আমরা চেষ্টা কররাম আপনারারে। ফুল তো ইয়া গেছইন, আমরা বুঝেন ফুল দেখাইতাম। আউচ। অনর মাঝে দেখতা পাররায়, একজনে ফুল থইয়া গেছইন। তো লন্ডনর মাঝে বড় ঘটনা যদি অয়, কেউ যদি মারা যাইন, তো মানুষে ফুল থইয়া যাইন, একটা রিমেম্বারেন্স লাগি, তো তারারে মনো রাখবার লাগি। তো অনর মাঝে ফুল থইয়া গেছইন, আপনারা দেখতা পাররায়, মনো রাখবার লাগি। Okay, let's go, let's go, let's go. আস্তে আস্তে আও, don't worry. তো আমরার লগে থাকবায়, মইন ভাই আপনারারে দেখাইছইন বিল্ডিং, বিল্ডিংর মাঝে পানি মারের। আমরা চেষ্টা করিয়ার আরক মুখা যাইতাম, আরক অ্যাঙ্গেল তনে আপনারারে দেখাইতাম। আপনারা আমরার লগে থাকবায়, বেশ করি শেয়ার করবায়, আর আপনারা ফেসবুক ফ্রেন্ডাইন্তরে ইনভাইট করবায়, তো আপনারা ফেসবুক ফ্রেন্ডাইন্তে দেখতা পারবা। আর কিলা আপনারা ফেসবুক ফ্রেন্ডাইন্তরে ইনভাইট করইন, আপনে শেয়ার, ফোনো যদি দেখরায়, তে শেয়ার বাটনো যদি টিপা মারইন, একটা অপশন আইবো, 2 নম্বর অপশন আইবো ইনভাইট ফ্রেন্ড। ওটাত যদি টিপা মারইন, আপনার সকলর ফ্রেন্ডাইন্তর নাম আইবো বাওয়েদি, আর ডাইনেদি থাকবো ইনভাইট। আপনে one by one যদি ইনভাইট মারইন, সকলরে যদি ইনভাইট মারইন, সকলর ফোনো নোটিফিকেশন যাইবো যেনে সিলেট to London live দেখাইরা, তো তারা ইয়ে দেখতা পারবা। তো আমরা অইলো গিয়া দেখাইমু, আরো দেখাইমু। তো আপনারা আমরার লগে থাকবায়। আপনারা আমরার লগে থাকবায়। বাক্কা লেট অই গেছে, লন্ডনো। আমরার ফটার টাইম খাসা লইলার, বাট আমরা চেষ্টা করমু দেখাইতাম। কেনে আমরা পয়লা লাইভ দেখাইছি ফটা বাদে, কাইল দেখাইছি। আর আইজকু সময় খাসা লইলার, আপনারারে দেখাইমু। অনো থুড়া অ্যাঙ্গেল একটা বালা পাইছি, তো অনো মাঝে আমরা আপনারারে অ্যাঙ্গেল দেখাইমু। কেনে তারা বিল্ডিং অইলো গিয়া দেখতা চাইরা মানুষে। আর মানুষ খালি আইরা, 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 অনেক অনেক দলর মানুষ আইরা, সকল জাতির মানুষ আইরা। তো আমরা আপনারারে বিল্ডিং দেখাইমু, আপনারা বিল্ডিং দেখতা পারবা। বিল্ডিংগুলা এবলা তো আন্দার অই গেছে, এলা বেশ করি পরিষ্কার করি দেখানি যায় না। বাট আমরা যে পয়লা ভিডিও আমরার গেছে পেজো একটা আইছে, আপনারা দেখতা পারবা ফেসবুকো, আমরার পয়লা ভিডিও একটা আইছে। তো আমরা আরো যাইতে ভাই। আরো সামনে গেলে দেখা যাইব। অয়, আরো। আমরা চেষ্টা করিয়ার অইলো গিয়া বালা অ্যাঙ্গেলো যাইতাম, কেনে এটা উঁচা বিল্ডিং, তো আরো অনো বিল্ডিং আইন আছে, আওর দিলায়। আমরা চেষ্টা করিয়ার বালা একটা ভিউ আপনারারে দেখাইতাম, তো আপনারা বেশ থাকবা। জাস্ট একটা স্যার, এটা অইলো গিয়া লন্ডনো পড়ছে, ওয়েস্ট লন্ডন, কিংসডান ক্লোজ, W10। তো এটা অইলো গিয়া Kensington and Chelsea বারোর মাঝে আছে। তো আপনারা দেখবায়, লোকাল থাকলে আইতে পারবায়, হেল্প করতে পারবায়। অনেক চ্যারিটি আছে, বাঙালি চ্যারিটি আছে। খালি মানুষ যাইরা, মানুষ যাইরা, হকল যাইরা, বাঙালিও হকল যাইরা হেল্প করবার লাগি। তো আমরা দেখাইয়ার আপনারারে। তো কমেন্ট অইয়া ফরমু, আপনারা আমরার লগে থাকবা, বেশ করি শেয়ার করবা। Worldwide, man. Yeah, you're worldwide, man. This is real from the road, man. Say that again? Yeah, yeah. তো এন কইরা যেনে যেটা অইছে, ঘটনা অইছে, এটা তো বাদ ঘটনা। তো তুমি জানি যেটা কাম কররায়, বালা জিনিস কররায়, দুনিয়ার মানুষে দেখাইরায়। তো আপনারা আমরার লগে থাকউক্কা। ও, অনো যুদিন যাও, মইন ভাই। ও, অনো যুদিন যাও, দেখতা পারবায়। From the, yeah, yeah. I can see it. গাড়ি দেখিও করে। তো অনেক গাড়ি, অনো যাইতে ভাই। ও ভাই, আমি তোমারে কই, if you go there, you can show it clearly. I'm telling you, you can see it from here. Yeah, of course. তো আপনারা আমরার লগে থাকবা, আমরা দেখাইয়ার বিল্ডিং তনে। Look. Where? Can you see it? Come here. Yeah. Oh, yeah. You have to come here. No, you can under there, right? দেখা যার না। ওখান তো না। I can't see it. Just zoom in. তো আপনারা দেখতা পাররা, এবলা আন্দার অই গেছে, তো ও বিল্ডিং। আন্দারর লাগি দেখানি যার না। এবলা অইলো গিয়া রাইত 1টা অই গেছে লন্ডন। আমরা কম দিয়েছিলাম, কথা মাতো, আমার কথা মাতো। তো মানুষর তো বড় লড়াচড়া আছে, নরমালি ইলা বালা টাইম রাস্তাঘাট খালি থাকে, বেশ মানুষ থাকইন না, লড়াচড়া করইন না। একটা বড় ঘটনা অইছে লন্ডনর মাঝে, বিল্ডিং, একটা উঁচা বিল্ডিং জ্বলিয়া যারগি, গেছেগি, এর কারণে অনেক মানুষ আছইন, এর কারণে অনেক মানুষর লড়াচড়া। অনো মাঝে দেখউক্কা, ও যারা খ্রিস্টান দল আছে, তারার লাগি চার্চ, তারা অইলো গিয়া বড় ঘটনা যদি অয়, আমি আপনারারে আগে কইছি, তারা ফুল থয়, তারা অইলো গিয়া লাইট অইয়া থয়। তো আপনারা দেখবায়, চার্চর বারা, অনো কন্ট্যাক্ট নাম্বার একটা দেখাইলাম, জুম ইন করি দেখাইলাম। অনো একটা contact telephone number আছে, আমি আপনার লাগি ফরমু, আমরার অ্যাডমিন ভাই কেউ যদি থাকইন, একটু সময় লাগি পিন আপ অইয়া করবায়। এটা অইলো গিয়া missing relative friend. তো আপনারা কেউ যদি থাকে, খবর যদি লইতায় চাও, এটা অইলো গিয়া dedicated number, phone number তারা দিছে 0207 158 0197। আমি আবারও কইয়ার, 0207 158 0197। এটা অইলো গিয়া লন্ডনর মাঝে তারা একটা special phone number থইছে, যোগাযোগ করতে পারবা আপনারা কেউ যদি থাকে। তো অনো দেখতে পারবা অনেক পুলিশ আর অনেক মানুষই আছইন। তো তারা অইলো গিয়া দেখরা, আমরা অইলো গিয়া দেখি আরো বিল্ডিং দেখাইতাম আপনারার লাগি। Can you see it from here? No, I can't really see it. You can't see it now. Yeah, it's too dark. Building আমরার সামনেও, বাট আন্দার অই গেছে করে এখানে। Thank you viewers, আপনারা যারা বিল্ডিং দেখতা চাইছলা, আমরা যে সময় আইছলাম এই সময় বিল্ডিংও দেখা গেছিল। আর অনকু আমরা দেখতাম পারলাম, কিন্তু ক্যামেরাত বাসের না। এবো আগুন দেখা যার, এবো ধুমা উড়ের। আপনারা জানি না দেখতা পাররা নি। ও ওখান থাকি মনে হয় থুড়া একটুক দেখা যায়, দেখি চাইন। ওখান থাকি দেখি আপনারা একটু দেখাইতা পারি বিল্ডিংটা। কত সামান্য দেখা যায়, ও জুম ইন করতে। থুড়া উপরে আপনারা যদি লক্ষ্য করইন, থুড়া দেখা যার এবো ধুমা উড়ের, আগুন আছে এবো। ও দৌকা বিল্ডিংটাতে এবো আগুন আছে। ঘড়ি একটু টাইম দেখাইবায় নি? সো, 1 o'clock অইছে অলমোস্ট, গেছে কাইলকু রাইত সকালিবেলা। আমরার সকালিবেলা এমন সময় গেছে কাইলকু অইছিল, মর্নিং সকালিবেলা, বিয়ান্তিবেলা, আমরার ফজরর মানে ফতার সময়, সকলেও ফতা খাওয়াত আমরার মুসলমান বিজি আছলা, আর তারা তো সকল ঘুমো আছলা। সো, দৌকা বিল্ডিংও এবো আগুন আছে, আর পানি মারা অর, কন্টিনিউ পানি মারা অর, আস্তা দিন ধরি পানি মারা অর। সো, আমরা যে জাগাত আছি, পুলিশ অফিসার এই বিল্ডিংর চাইরো কান্দাবায়দি পুলিশ, অ্যাম্বুলেন্স, অটাল এবো আছইন, ফারা দেওয়াত, অনেক পুলিশ। আপনারা দেখতা পাররা যে বিল্ডিংর যত সাইডেদি চাইরো কান্দাবায়দি গেলে, এবো অটাল মানুষ আছইন, আপনারা দেখতা পাররা। ওকে, জুলফি হুসেন ভাই লেখছইন আর্মি, মানে বুঝছি না। মমতাজ কইছইন আগুনটা এক লাগলো কিলা? আগুন কিলা লাগলো আমরা তো কেউ জানি না, কারণ অইলো, বিল্ডিংটাত, যেরা ই বিল্ডিংও থাকতা আমরা যতখান জানছি যেনে আখতা চিল্লানি আইছে, সকল বারইয়া গেছইন গি, কে কিলা আগুন লাগছে, ইতা তো এবো বার অইছে না। আর বিল্ডিংটা তো অনেক তালা, অনেক ফ্ল্যাট ইনো আছলো, অনেকজন মারা গেছইন। সো আমরা তো এবো এগু কিতা করতা পারছি না। Still fire not stopping. জি অয় ভাইয়া, আমরার ইমরান ভাইয়ে don't worry, pin up কইরা দিছইন যে নাম্বারটা, এই নাম্বারটা পুলিশ অফিসারে অনো দিছইন। কেউর দুজিন কুটুম খেশ দুজিন, কেউ দুজিন মিসিং থাকে বা পাইরা না বা ই বিল্ডিংও থাকতা বা মারা গেছইন, তারার লগে অউ নম্বরে যোগাযোগ করবা। ধন্যবাদ ইমরান ভাই, আমরার ই ভাই ইনতা দেখছইন, আপনে প্লিজ এবলা পিনটা হরাই দেও। আর লন্ডনর বারা তনে কল করলে কোড নম্বর লাগবো 0044। ওকে, 0044 বাদে 00 দিবা না, 201 দিয়া করতা পারবা আপনারা। Thank you Imran ভাই, আপনে হরাইবার লাগি কিতাটা। আর পুলিশ অফিসার অকলতে আস্তা দিন ধরি খুবই কষ্ট কররা, কারণ অইলো, আর পুলিশ অফিসাররে আমরা দেখছি অনেক পাবলিকে মায়া দেখাইছইন, খানি নিয়া তারার আতো তুলি তুলি দিছইন, আর একইভাবে তারা ওলা উবাই রইছইন চাইরো বায়দি। অউ দৌকা আরও একটুক সামনেও আছইন। So police officer, ambulance সবে আস্তা দিন ধরি অনেক কষ্ট কররা। তো আমরা একটু যাইমুগি সামনে দিয়া আরও এক জাগাত, দেখি আমরা হউ সাইড থাকি নিয়া গিয়া আপনারারে দেখাইতাম পারি। এবার বিল্ডিংটা দেখাইমু, বিল্ডিংটাতে যেলা আপনারারে কইছি, আপনারা যদি থুড়া অউ লাইটর উপরে দি খেয়াল করইন, অউ বিল্ডিং যেনে একটা আমরার সামনে দি, অউ বিল্ডিংর উপরে করে দি যে বিল্ডিংটা জ্বলছে। সো এবো আগুন দেখা যার, আমরা দেখতাম পাররা, আপনারা লক্ষ্য করউক্কা, বিল্ডিংর উপরে এবো আগুন দেখা যার। এবো আগুন জ্বলের। আর হউ সাইড থাকি আপনারারে দেখাইছি খুবই স্পিডে পানি মারা অর নিচ থাকি এবো। অউ দৌকা লাল দেখা যার বিল্ডিংও আগুন। অউ দেখউক্কা, ওখানো আগুন এবো আছে। আমরা ক্যামেরা জুম করলে ব্লারি অই যায়, লাগি আর হিনো নিয়ার না। আর কমেন্ট করউক্কা, কারণ আপনারা যদি কিছু জানতে অয়, আমরা অত কমেন্ট পড়তা পারছি না। আতিয়া আক্তার লেখছইন, খালি যাইরা ও সামনে দি মুখ যাইরা। কিতা কইছইন বুঝতা পারছি না। আবু মেরাজ ভাই লেখছইন, "ইয়েস, দেখাইয়ার।" ওকে, thank you. ওকে, আমরা, ইলিয়াস ভাই, do you wanna go to the other side? অনো ফিনিশ করি লিতায়। ফতার টাইম অই যার। কমেন্ট করউক্কা আপনারা, আমরা অনকু কমেন্ট নিমু। আমরা জয় হোসেন ভাই কিতা লেখছইন। জয় হোসেন ভাই লগে করো। জয় হোসেন ভাই ওয়েস্টফিল্ডর কান্দাত নি? জি অয় ভাই সাব, ওয়েস্টফিল্ড, একটা স্ট্র্যাটফোর্ড নায়, হকটা, আর একটা আছে white city, white সিটির কান্দাত। তো আপনে মনে হয় চিনইন, কান্দা কাছায় এবো আইলেও কেউ দেখতা পারবা, প্রচুর মানুষ। কান্দা কাছায় থাকলে আপনে আইতায় পারবায়, আপনে আইয়া দেখতায় পারবা, অনেক মানুষ আছইন, আস্তা রাইত মানুষ থাকবা। আপনে কান্দা কাছায় থাকলে আইয়া দেখউক্কা। আচ্ছা। বিল্ডিংটা করে দিয়া আছে, আপনারা দেখবা, বিল্ডিং এবো আগুন আছে। রাজু হোসেন লিখছইন নর্থ কেনজিংটন, জি অয়, নর্থ কেনজিংটন এলাকাত। আপনে কান্দা কাছায় থাকলে আপনে আইতে পারবা, আপনে দেখতে পারবা। আবু মেরাজ ভাই দিছইন, thank you ভাই, আপনাদের ধন্যবাদ। সাদেক হোসেনে দিছইন, ভাই ও নম্বর কল দিয়া খবর অইন কইও যান বাঙালি মানুষ আছলো। জি ভাই সাব, আপনে ইটা অইলো গিয়া এমার্জেন্সি লাইন আর কি। ফোন নাম্বার আনছিলাম, আছে, আছে, আছে। তো ইটা অইলো গিয়া এমার্জেন্সি লাইন, আপনার আমি একটা কথা কই। রিলেটিভ যদি থাকে, আপনে ফোন করতা। আর ভাইয়াইন, আপনারা যেরা এই মুহূর্তে আছইন, আপনারা হুনবা একটা ইম্পর্টেন্ট কথা কইয়ার। আমরা অনেক বাঙালি ভাইয়াইন্তরে আমরা মাতাইছি এই ভিডিওর মাঝে আছইন। লাস্টে যেইনরে পাইছলাম, তাইন আমরারে কইছইন যেনে ই বিল্ডিংও যেরা থাকতা, কম আর বেশ সকলরে চিনতা। এরপরে একটা ফ্যামিলি জানইন তারা, তাইন জানইন, বা ফোন নম্বরও আছে, কন্ট্যাক্ট নম্বর আছে। সো আমরা চেষ্টা করমু, তাইনরে নি আমরা পাই, তাইনরে যদি আমরা পাই, ঘটনার সময় ই বিল্ডিংও কিতা অইছে না অইছে, যতখানো তাইনর গেছ থাকি আমরা জানতাম, জানবার চেষ্টা করমু। আর আমরা কিতা করমু, আপনারার লগে শেয়ার করবার চেষ্টা করমু, যেতেও আমরা খবর পাইমু ইনশাল্লাহ, আমরা সবসময় আপডেট দিয়াতে থাকমু। আরও একটা ইম্পর্টেন্ট আপডেট আপনারারে দেই, আমরার বাংলাদেশর একটা মারাত্মক ঘটনা, আমরার এক মা চাচির বয়সী একজন মহিলা, যেইন তাইনর কুটুম খেশ তুকাইয়া পাইরা না। সো আমরার বাংলাদেশর অ্যাডমিন ভাইয়াইন্তে কাইলকু আমরার একটা লাইভ দেখাইবা, আপনারা লগে থাকবা। লালাবাজারর অনো তাইনর ফ্যামিলি পাইরা না, কেউরে চিনরা না, হয়তো তাইনর মানে কিতায় আরদাস, মানে তাইনর ইয়াদ নাই, তাইনর কেউ বাড়ি কুনানো, ঘর কুনানো কিচ্ছু জানইন না, দুই একজনর নাম জানইন। আর হয়তো আমরা লাইভও আনতাম অউ কারণে, হয়তো আমরা কেউ চিনতাম পারি ই মহিলার বাড়ি কই বা কই থাকইন। সো এর লাগি আমরা দেখাইমু, আপনারা চেষ্টা করবা, আমরার লগে থাকবা। কাইলকু আমরার বাংলাদেশর বিকাল 3টা 4টায় আমরা লাইভ দেখাইবার চেষ্টা করমু। আমরার লন্ডনর প্রায় সকাল 10-11টা থাকবো। আর দুঃখিত, আমরার কল একটা আইছিল, এর লাগি আমরার একটু ডিস্টার্ব করছে। আপনারা অনেকজনে কমেন্ট কররা, সকলর কমেন্ট পড়া যার না। Watch is okay. Thank you ভাইয়া, সবাইও thank you দিরা। অনেক বইনাইন্তে কমেন্ট দিছইন, thank you কইছইন, সবাইরে ধন্যবাদ। সুমি আক্তার কইছইন, Yahoo is adding you. ওকে, জয়নাল ইসলাম লেখছইন, ভাই, কাতার থাকি দেখরাম, ধন্যবাদ ভাই। এরপরে আমি লালাবাজার থাকি দেখরাম, thank you ভাই। লালাবাজার থাকি এবো জাগা আছইন ভাই, আপনারা যেরা লালাবাজারো আছইন, কাইলকুর লাইভ দেখবা, একজন মানুষ লস অই গেছইন, তাইনর ফ্যামিলিরে পাইরা না, তো কেউ আমরা চিনতাম পারি, তাইনরে আমরা হেল্প করতাম পারি। সো ধন্যবাদ আপনারা। Would you like to say something about, eh? No? All right then. So anyway, we're gonna go now. আপনারা কোন বালা আইছইন ইকানো? অনকু আইছইন, okay. So if you go that way, you can see a lot of stuff. You go straight and take a left. ইনো যত মানষে হেল্প কররা। Oh, you sorry. Okay, let's go. We're gonna go now. ধন্যবাদ আপনারা যেরা আছলা আমরার লগে প্রথম থাকি শেষ পর্যন্ত। আর বিশেষ করি আমরার অ্যাডমিন ভাইয়াইন এবো জাগা আছইন বাংলাদেশ থাকিও, আর বাংলাদেশ থাকি অনেক ভাইয়াইন্তে বইনাইন্তে আপনারা দেখরা ই দুর্ঘটনা যেটা অইছে লন্ডন। আমরা চেষ্টা করছি যে সময় ঘটনাটা অইছিল গেছে কাইলকু সকালবেলা, সবার আগে আপনারা, আমি আর ইলিয়াস ভাই আমরা সিলেট টু লন্ডনে আপনারারে দেখাইবার চেষ্টা করছি, যেখানো বড় বড় মিডিয়া চ্যানেলেও খবর পাইছলা না, আমরা এ সময় দেখাইছি। সো ই ভিডিও এবো দেখবা আপনারা, এবো আমরার চ্যানেলো আছে। আর অনকু চেষ্টা করছি দেখাইবার লাগি যেন ইনো এবো সব ধর্মর মানুষ আইয়া এবো হেল্প কররা, বড় বড় লরি, বড় বড় ভ্যান লইয়া খানি ফানি সবতা লইয়া আইয়া দিরা, সাপোর্ট দেখাইরা, একে অন্যরে হেল্প কররা। আপনারা আস্তা ভিডিও দেখতা পারবা, অনেক জিনিস ই ভিডিওত আছে। আমরা অনেকজনরে মাতাইছি, আমরা বাঙালিরেও মাতাইছি। আমরা আপডেট আপনারারে অখানও দিছি যেন ইনো কয়েক বাঙালি ফ্যামিলিও আছলা, কয়েক ফ্যামিলি মারা গেছইন। এবো ঠিক অইছে না, কারণ অইলো এবো কনফার্ম তো করা গেছে না, অত বড় বিল্ডিংও অত মানুষ মারা গেছইন। সো ধন্যবাদ আপনারা আমরার লগে থাকার লাগি। আর আমরা বিদায়, আমরার ইলিয়াস ভাইয়ে থুড়া একটু কইবা। আর ধন্যবাদ ইলিয়াস ভাইরে, তাইন এক মায় মাতছইন, অনেক কষ্ট করছইন, অনেকজনরে মাতাইছইন, আপনারার লগে এন্টারটেইনও করছইন, হাসি ফুর্তিও দিছইন, প্লাস আপনারারে দেখাইছইন সুখ দুঃখ ইনো যেটাও অইয়া গেছে, সব কিছু অইছে। আর গেছে কাইলকু যে ঘটনা অইছিল, ঘটনার সর্বপ্রথম খবর পাইছইন ইলিয়াস ভাইয়ে, ফতা খাইয়া আমরা আর ঘুমাইছি না, আপনারারে দেখাইবার চেষ্টা করছি। ওয়ান্স এগেইন আমি আমরার ইলিয়াস ভাইরে দেই, তাইন আপনারারে দেখাইবার লাগি অনেক কষ্ট করছইন, আইজও কষ্ট করছইন। আরও একটা কথা কইমু, আমরার ইফতারর সময় আমরার আব্দুল্লাহ ভাইয়ে দেখাইছইন আইয়া যেন আমরার মুসলমানে ইনো রাস্তাত সকল মুসলমান আইছইন আগুয়াইয়া, আইয়া সকলরে হেল্প করছইন, প্লাস অন্য ধর্মর কালা সাদা সকলরে লইয়া এক লগে ইফতারর সময় ইফতারিও করছইন। আমরা খুব সুন্দর লাগছে দেখছি, দুঃখ আছে, লগে খুশিও আছে যেন আমরার মুসলমান আগুয়াইয়া আইছইন, সকল ধর্মর মানষে দেখতা পারছইন যেন আমরার মুসলমানর কাম কিতা, আমরা কতখান হেল্প করতাম পারি একে অন্যরে। সো আমরা খুবই খুশি যেন আমরা যত মুসলমান চ্যারিটি আইছইন আইয়া, সবে আইয়া হেল্প করবার চেষ্টা করছইন। এবো কররা, আস্তা দিন ধরি কররা, ইফতারর সময় বেশি আছলো, আমরা মিস করি দিছি, বা আব্দুল্লাহ ভাইয়ে আমরারে দেখাইছইন, আমরার পেজও আছে, আপনারা দেখবা। ধন্যবাদ আপনারা যেরা আমরার লগে আছলা। ইলিয়াস ভাই, thank you. তো ধন্যবাদ আমরার লগে থাকার লাগি। আপনারা সকলে তো দেখছইন, তো যারা যারা শেয়ার করছইন না, প্লিজ শেয়ার করবা। ওকে ভাই, কিছু। যারা যারা ইনভাইট করছইন না, আমরা বাংলাদেশি, you can say Bangla মাততে পারবা, ইংলিশে মাততে পারবা, whatever। যারা যারা আপনারা কই থাকি আইছইন, হ্যাঁ? যারা যারা শেয়ার করছইন না, প্লিজ শেয়ার করবা। যারা যারা ইনভাইট করছইন না, ফ্রেন্ডরে ইনভাইট করবা। তো অন্যজন মানষে দেখতা পারবা, একজনে শেয়ার করলে 15 জনে দেখতা পারবা। তো আমরা দেখাইছি আপনারারে, কোনো ইনকোয়ারি যদি থাকে আমরা ইনবক্সে মেসেজ করতা পারবা সিলেট টু লন্ডন পেজো। আর যে ফ্যামিলি যেন আছলা, আপনারা মুখ দেখাইতেও পারবা, কেউ চিনবা আপনারারে। যে ফ্যামিলি যেন আছলা 17 তালাত মৌলভীবাজার, তারার কোনো আমরা আপডেট উপডেট যদি পাই, অনো আমরার ভাইয়াইন অকল আইছইন ঘটনা দেখার লাগি। দেখউক্কা, কেউরে আপনারা চিনতা পারইন, দেশ থাকি, বিদেশ থাকি, যেছান থাকি। তো দেখউক্কা, কেউরে চিনইন নি, তারাও আইছইন দেখার লাগি। রাইত আমরার ফজর time. Would you like to say something? No, no, I'm just... Okay. So, উঠবার অনেক মানষে দেখরা, আর হয়তো কেউরে চিনতা পারবা। চিনবা, চিনবা, কেউ না কেউ। আমরার এগু সিলেটি channel, all over the world সব থাকি দেখরা, বুঝছইন নি? সব বিশেষ করি সিলেটি মানুষ। সো আপনারা কেউ যদি ইরা ভাইয়াইন্তরে চিনইন, কমেন্ট লেখবা ইনশাল্লাহ। আর তারারে দেখিলাউক্কা, যেরা দেশ থাকি দেখরা, বহুত দিন ধরি দেখছইন না, লন্ডন আইছইন। ওকে, so thank you. আর ইলিয়াস ভাই, এগেইন বিদায় লইলাম। ধন্যবাদ আমরার লগে থাকার লাগি। আমরা চেষ্টা করছি আপনারারে দেখাইতাম, তো আপনারা আমরার লগে যেন আছলা অনেক সময়, তো শেয়ার করবায়, তো অন্যজন মানষে দেখতা পারবা। আমি আগেও কইছি, একজনে যদি শেয়ার করইন, 15 জন, 20 জন দেখতা পারবা। এটা অইলো গিয়া বড় ঘটনা অইছে, হকলে সবে শেয়ার করে দিবা। আমরা চেষ্টা করছি আপনারারে সব কিছু তুলিয়া ধরবার লাগি, দেখাইবার লাগি। সো আপনারা যেরা দেখছইন, সেলফিশ বনবা না, শেয়ার করলে অন্যরা দেখতা পারবা। Thank you. কোনো আপডেট উপডেট যদি থাকে, আমরা আপনারারে দেখাইমু। আমরা লন্ডন আস্তে আস্তে ফথা বালা সময় অইছে। এনো লাইভ করমু, না? আমরা ইনশাল্লাহ আবার আইমু, লাইভ দেখাইমু। কোনো আপডেট উপডেট থাকলে আমরা জানাইমু। মৌলভীবাজারর ফ্যামিলি 17 তালা যেন আছলা, আমরা কোনো আপডেট উপডেট পাইলে আমরা ফেসবুক পেজো পোস্ট করমু, তো আপনারা নোটিফিকেশন অন করবা। বিল্ডিংও যেরা থাকতা, আমরার বাঙালি পরিবার, এরারে যেরা বাচ্চা আছইন, তারারে আমরা আপনারার সামনে লইয়া আইবার চেষ্টা করমু। দোয়া করবা আমরা তারারে পাইবার লাগি, বার করবার লাগি। তো নোটিফিকেশন অন করবা, এখানে আমরা নেক্সট টাইম যেবলা লাইভ আই, আপনার ফোনো মেসেজ আইব। তো ধন্যবাদ আমরার লগে থাকার লাগি। আমি আছলাম ইলিয়াস, আর আমার লগে আছলা মইন। তো আমরা বিদায় লইলাম আপনারার গেছ তনে। কুনতা কইয়া অইয়া থাকলে ভুল মাফ করে দিবা। আসসালামু আলাইকুম। ওয়ালাইকুম।